অ খোদা, অনে হইলান দে, লেদা ফোয়া এদ্দে লেদা ফোয়ার মা দোনোজনরে, তারার মহব্বতরে কোরবান গরি, মহব্বতর হোয়াল বেরে জানা মারি, অনর মহব্বত, অনর হুকুমর প্রাধান্য দি, লেদা ফোয়া এবং লেদা ফোয়ার মা দোনোজনরে ফাআরর তলি জাগার মাঝে তারারে বনবাস দি যাইর। আল্লার হাছে দোয়া গরগি, অ খোদা, তারা বড় অনর বাদে খানায়ে কাবার মধ্যে নামাজ ফরিয়া বানাই দিও, খানায়ে কাবার খেদমত তারারে নসিব গরিও, অ খোদা। ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات. এই সূরা ইবার মধ্যে ইব্রাহিম আলাইহিস সালামে যেতিক্কিন দোয়া গইর্গে, অ খোদা, এন জাগার মধ্যে, যেডে হনো খের-খুডা উদ্দো নাই, গাছ থাইবো দূরর হতা, ফাত্তরি জমিনত, অনর ঘর আছিল দে যে জাগাত, এই ঘরর হাছে তারারে বনবাস দি যাইরগই। অ খোদা, হনো সমত তারা বড় অইলে আঁর ফোয়ারে বড় গরিগো, বড় গরি এই নামাজ ফরিয়া বানাইয়ো। এবং এডে হনো ফাহারি অঞ্চল, এডে হনো মানুষজনর আনাগোনা নাই, চারিমিক্কাত্তুন মানুষ অলর বসবাস বানাই দিয়ো। মানুষ অলর অন্তররে ইক্কদি ফিরাই দিয়ো। এবং এডে হনো খেত ফসল নাই, অইন্য মিক্কাত্তুন খেতি অলর ফসল অল, ফল ফুরুট অল, ইন বেয়াগ্গিন এডে মিলাই দিয়ো। আল্লায় এন কবুল গইর্গে দে। ইব্রাহিম আলাইহিস সালামর দোয়ার বদৌলতে মানুষ যাই যাই, যাই যাইয়েরে এডে বসতি অইয়ে। কবিলা জুরহাম, যেই কবিলাত্তুন, যেই গুষ্টিত্তুন ইসমাইল আলাইহিস সালামর বিবি বিয়ে অইয়ে, এই গুষ্টি উগ্গা যাইয়েরে এডে কেন হতা বসতি অইয়ে। ইতারা বাড়তে বাড়তে মানুষ বিরাট অঞ্চল অই গিয়ে গই। মক্কা নগরী, এহন মক্কা ইয়ান গেরাম নাই, বিরাট শহর। এহন কি শহর? আর ইব্রাহিম আলাইহিস সালামর দোয়ার বরকতে এডে খেতি নয়, খেতি বাইর অইবো নি, ফল এডে ফাআ যাইবো দে। চারিমিক্কাত্তুন ফল ফুরুট বেয়াগ্গিন এডে বেচিবল্লাই নেয়। এতাল্লাই বেমৌসুমি ফল আঁরার দেশত ফাআ ন যাইবো, এডে ফাআ যাইবো। মক্কা শরীফ ফাক আজার ইব্রাহিম আলাইহিস সালামর দোয়ার বরকতে। যেত্তে নাকি ইব্রাহিম আলাইহিস সালাম আবার শামত্তুন ফত্যেক বছর চাইবল্লাই আইস্তো, ফোয়া হত্তর অইয়ে, হত্তর অইয়ে। শাম দেশত্তুন ফত্যেক বছর উডত গরি গরি চাইবল্লাই আইস্তো। ফোয়ায় বিয়ে গইর্গে। কবিলা জুরহাম, জুরহাম গুষ্টিত্তুন উগ্গা মাইয়াফোয়া বিয়ে গইর্গে। ইব্রাহিম আলাইহিস সালামে এন সমর মধ্যে আইস্যে, যে সমর মধ্যে ফোয়া ঘরত ন আছিল। বিয়ে শাদি অনর বাদে মাইয়াফোয়া যিবা, বউ যিবা ঘরত আছে, ইবা দে তেঁর অর, ইবা দে বউর অর ইয়ান ন চিনে। উগ্গা বুড়া মানুষ সাদা দাড়িওয়ালা আইস্যে, উডত্তুন ন লামে। বউয়ে হনো লইত ন গরে। বউত্তু ফুছার লইয়ে, তোঁয়ারা কেন আছো? হদ্দে, এত খোয়াইশ নাই। স্বামী উগ্গা আল্লায় মিলাইয়ে, গরিব, তো খাইতে খাই, আর তো উয়াস থাই, দুঃখ কষ্ট থাই দেরি হনো বতে। হদ্দে আইচ্ছা, তইলে ইসমাইল আইলে হইয়ো, উগ্গা বুড়া মানুষ আইস্যে, তোঁয়ার লয় দেহা গরিবল্লাই, আরেকবার আইবো বুলি হইয়ে, আঁই যাইরগই। ইসমাইল আইলে হইবা দে, ঘরর চৌঠ বলে ভালা ন ফরে, চৌঠ এক্কানা বদলাই ফেলাইতে হইয়ো। বউয়ে কিচ্ছু ন বুঝিন, ইসমাইল আলাইহিস সালাম আইস্যে মাত্র, হতা ইয়ান হইয়ে, হনর বাদে, হদ্দে চৌঠ বদলাইতে হইয়ে নে, হদ্দে তইলে তোঁয়ারে তালাক। ইবা আঁর বাপ, ইবা আঁর বাপ খলিলুল্লাহ ইব্রাহিম আলাইহিস সালাম, ন চিনো দে। ইব্রাহিম আলাইহিস সালামে বদলাই কা ফেলাইতে হইয়ে? হদ্দে ইবার জুবানর মধ্যে আল্লার নিয়ামতর শুকুর নাই। বউয়ে গরিব দে ইয়ানরও দুঃখ প্রকাশ গইর্গে। গরিব জামাই মিলাইয়ে, এক অক্ত খাইত্তারি, এক অক্ত উয়াস থাইত্তারি, দুঃখ কষ্ট থাইত্তারি, আল্লার নিয়ামতর শুকুর নাই। হদ্দে ইবার খানদানত্তুন আখির নবী দুনিয়াত কেন আইবো? আল্লার শেষ পয়গম্বর আইবল্লাই দাদি অলরে বাইচ্চে দে। দাদা তো ঠিক আছে, ইসমাইল আলাইহিস সালাম, বড় দাদা। বড় দাদিও ঠিক ন লাইবো, ইবাত্তুন বেয়াগ্গুন দুনিয়াত আইবো দে নয় নে। তে অদে অদে ইবারে তালাক দি ফেলি। 1 বছর বাদে ইব্রাহিম আলাইহিস সালাম আবার আইস্যে। আইয়নর বাদে দেখের দে বউ আগরগুয়া নাই, আর উগ্গা আছে। ইব্রাহিম আলাইহিস সালাম ইসমাইল গরে ডাক দিয়ে, এই দিনে বলে ইসমাইল আলাইহিস সালাম লাহরি হাডিবল্লাই ফাআরত গিয়ে। ন আছিল। বউগুন, মাইয়াফোয়াগুন নিল্লি, সালাম টালাম গরি কি হদ্দে গিয়া, অনে আইয়ন না ঘরর মইধ্যে, অনে দূরর মুসাফির ফানলা। হদ্দে আঁই দূরত্তুন আইস্যি, শামত্তুন আইস্যি, আঁত্তে সময় নাই আইবার, কিন্তু বউয়ে ডাকের, অনে ঘরত আইয়ন, নাস্তা বস্তু হঅন। ইসমাইল হদ্দে লাহরি হাইট্টো গিয়ে, কিছুক্ষণ বাদে চলি আইবো। তোঁয়ারা কেন আছো? আঁরা আলহামদুলিল্লাহ ভালা আছি, নেককার স্বামীর অধীনে আছি। আল্লায় আঁর হোয়ালত যেন রাইক্যে, আল্লার শোকর ভালা আছি। তই হদ্দে আঁই যাইরগই, আঁত্তে সময় নাই, আর বার আইস্যুম বুলি হইয়্যে, ইসমাইল আলী হইবা দে, এইবারও দরজার চৌট্টা ভালা ফইরগে বলে, ইবা হনোদিন ন বদলাইতে হইয়্যে। ইসমাইল আলাইহিস সালাম আইয়নর বাদে বউঅর জবানত্তুন যেত্তে নাকি এই হতা এগুন উইন্যি, ইসমাইল আলাইহিস সালামে আঁসি আঁসি বউরে হদ্দে, ও মহব্বতর সহধর্মিণী, আইস্যে দে বুড়া ইবা আর হনো কিয়া ন, ইবা অইলদে আঁর বাপ হযরত খলিলুল্লাহ ইব্রাহিম। আইস্যে দে তোঁয়ার হতা, তোঁয়ার হতাবার্তা উনিয়ারে আঁর বাপ সন্তুষ্ট অইয়্যে এতল্লাই চৌট বদলাইতো মানা গইর্গি, মানি তুঁই আঁর বাফর ফসন অইয়্যো, এ হতাল্লাই তোঁয়ারে লই সংসার গইত্তো হইয়্যে, তোঁয়ারে হনোদিন আকদত্তুন বাইর ন গরিবাল্লাই হইয়্যি দে। তইলে এই ইসমাইল আলাইহিস সালাম এবং দ্বিতীয় বউর ওরসত্তুন দোনোজনর মুসলমান সন্তান অলত্তুন সর্বশেষে আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মইধ্যে তশরিফ আইন্যি। ইসমাইল আলাইহিস সালাম হানদানত্তুন আঁরার শেষ নবী। আইচ্ছা, ইসমাইল আলাইহিস সালাম যেঁত্তে 9 বছর বয়স অইয়্যে, আল্লায় আবার ফরীক্ষা গরের, জোয়ারাই দিবার লাই। ইসমাইল আলাইহিস সালামরে জোয়ারাই দি কোরবান গরিবার লাই। হনো বাফে ফোয়ারে জোয়ারাই দিতো হইলে, স্বপ্নত দেখাইলে, হনো বাফ রাজি অইবো না? দূর, স্বপ্নর হতা ইন বিশ্বাস আছে না, এন হই ফেলাই দিবো। না, আঁর অনর স্বপ্ন এদ্দুর পয়গম্বরর স্বপ্ন কি আছে? বেশ। পয়গম্বরর স্বপ্ন ওহী, ওহী। ইব্রাহিম আলাইহিস সালাম ফরমার, মুসলমান, আল্লাহ পাকে কোরআনর মইধ্যে ঘটনা ইয়ান নকল গরের, فلما بلغ معه السعي قال إني أرى في المنام أني أذبحك فانظر ماذا ترى। ইব্রাহিম আলাইহিস সালামে স্বপ্ন দেখি, আর যখন নাকি ইসমাইল আলাইহিস সালাম বাফর লয় দুঁরা-দুঁরি গরি আঁডা চলা গরিবার টাইম অইয়্যে, মুফাসসির অলে ফরমাদ্দে, কেয়াই হঅদে 9 বছর বয়স, কেয়াই হঅদে 13 বছর বয়স, বিভিন্ন মুসলমান মতামত আছে। 9 বছর বয়সর উগ্গা ফোয়া, বাফে বেশি মহব্বত গরে, বাফর লয় দুঁরা-দুঁরি গরিয়ারে খেলাধুলা হাদ্দে ইয়ান বাফত্তে বেশি মহব্বত লাগে। এ হতাল্লাই ফোয়ার মহব্বত বেশি না আল্লাহর মহব্বত বেশি? এ হতাল্লাই আল্লাহ পাকে ইব্রাহিম আলাইহিস সালামরে ফরীক্ষা গরের। হদ্দে কোরবান গরি দে আল্লাহর রাস্তাত, স্বপ্নত দেখাইয়্যে দে, স্বপ্নত দেখাইয়্যে দে নিজর ফোয়ারে ছুরি লইয়েরে জবে গরের। ফোয়ারে জবে গইত্তে স্বপ্নত দেইক্যে। এহন পয়গম্বরে যখন স্বপ্নত দেইক্যে, নিশ্চয় আল্লায় দেহাইয়্যে দে। তে আল্লায় দেহাইলে স্বপ্ন ইয়ান ফুরা গরা ন ফরের? ফুরা গরিবল্লা লইগিয়ে দে মিনাত। এহন আল্লায় স্বপ্নত দেহাইয়্যে দে, এনে ডাইরেক্ট হই ন ফারে না? আরেক ফরীক্ষা। স্বপ্নত দেহাইয়েরে স্বপ্নর হতা মতো হাম গরের, নাকি দূর স্বপ্ন ইয়ান হাছা অইত ফারে, মিছা অইত ফারে, এন হইয়েরে নিজর ফোয়া দে ন জোয়ারাইবল্লা এক্কান বাহানা তো আইনি হনো। ইয়ান আল্লায় ফরীক্ষা গরেদ্দে। এতল্লা স্বপ্নর ছাড়ি দিয়ে। শুধু স্বপ্নত দেহাইয়্যে দে ফোয়া জোয়ারাই দিয়ে। এদ্দুর দেখিয়েরে ইব্রাহিম আলাইহিস সালামে ফোয়ারে জবে গরিবল্লা নিয়ে গো। শতান তো বই ন তায়। শতানে হদ্দে হাইয়্যে দে হোয়ালা না। ইব্রাহিমে তো নিজর ফোয়ারে জোয়ারাই এনে দিবো। ছুরি লই দের কুত্তার আতর ভুতরে। রশিও আতর মইধ্যে আছে। ফোয়ারে হইয়্যে দে লাহরি হাইট্টো যাইবো। আসলে লাহরি ন, ফোয়ারে হাইট্টো যাদ্দে। শতানে বলে, ইব্রাহিম আলাইহিস সালাম হদ্দে যাই ন ফারিবো, সামনে যাই ন ফারিবার লাই। যাইবো দে মিনা। মিনার মইধ্যে জোয়ারাই দিবার লাই যাইবো দে। মিনাত যাই ন ফারিবার লাই তিন জাগাত আটকাইয়্যে। ফথ আটকাইয়্যে দে ইব্রাহিম আলাইহিস সালামর আগদি। পয়গম্বররে তো সরাসরি শতান সামনে আইবার সাহস ন গরের। ওই রাস্তার উদি বিরাট ঠেলা আকারে শতান, বিরাট জুস্সা ঠেলা আকারে ফথ আটকাই ফেলাইয়্যে। মানে ঠেলা ইবা ফার অই যাই ন ফারে ফান। মানুষ হনো কিয়াল্লাই তিয়াগ শিয়ার গইল্লে, যাল্লাই তিয়াগ দে তার হাছে ফসন অই যায়, ইবার হাছে গ্রহণযোগ্য অয়। এতাল্লাই দুনিয়ার শুরুত্তুন অইতে আদম আলাইহিস সালাম অইতে লই প্রত্যেক উম্মতল্লাই কোরবানি আছিল। কোরবান শব্দ আরবি শব্দ, শাব্দিক অর্থ অইলদে নৈকট্য লাভ গরন। কোরবানির অর্থ অইলদে আল্লাহর নৈকট্য লাভ গরা। বন্দার হামও কিভাবে আল্লাহর হাছে যাইত ফারে, ইয়ানর চেষ্টা গরন। এ হতাল্লাই আদম আলাইহিস সালামর ফলে যেই কোরবানি দিয়ে, ইয়ানও কোরআনত আল্লাহ উল্লেখ গইরগি। আগর শরীয়ত অলর মইধ্যে কোরবানির সংজ্ঞা বেশি ব্যাপক আছিল। যে হনো এবাদত গরি আল্লাহর নৈকট্য লাভ গরনর নিয়ত গরিবো, ইবারে কোরবানি হোয়া যাইতো। চাই নামাজ ফরি অক বা দান সদকা গরি অক, অথবা অইন্য হনো জেহাদ গরি অক, যে হাম গরি আল্লাহর নৈকট্য লাভ গরা যায়, তারে কোরবানি হয়। ولكل أمة جعلنا منسكا। প্রত্যেক উম্মতল্লাই আল্লায় কোরবানি রাইক্যে। আদম আলাইহিস সালামর সন্তান অল, উগ্গুয়ার নাম কাবিল আর উগ্গুয়ার নাম হাবিল। আঁরার নবীরে আল্লায় তারা দোনো ভাইয়র ঘটনা জানাইয়ে। ইতারা উগ্গুয়া মাইয়াফোয়ার বিয়া সংক্রান্ত, বিয়া গরিবার লাই দুই ভাইয়ে কোরবানি দিয়ে, যারগান কবুল অইবো, ইবা ফারিবো বিয়া গরিত। এহন আগেকার যুগে কোরবানি কবুল অনর এক্কান লক্ষণ আছিল দে। আসমানত্তুন এক্কান আগুন আইয়েরে খাই ফেলাইতো। بقربان تأكله النار، কোরআন শরীফত আছে। ইতারা কোরবানি দিয়ে, দুই ভাইয়ে দুই ডইল্যা কোরবানি। কাবিলে কোরবানি দিয়ে দে, কাবিল ইবা বলে খেতি গইত্তো, খেতি। খেতিত যা নাকি উৎপন্ন ফলমূল আছিল, ইন ছিঁড়ি ছিঁড়ি আল্লাহর লাই উৎসর্গ গরি দিয়ে, ফাআরত রাই চলি আইস্যে। ইন আল্লাহর লাই আঁই উৎসর্গ গইল্যাম। আর হাবিল যে ভাই, হাবিলে ইবা দুম্বা ফাইলতো। ইবাত্তে দুম্বা আছিল, দুম্বা উগ্গুয়া আল্লাহর রাস্তাত উৎসর্গ গরি দি চলি আইস্যে। হারগান কবুল অইয়ে, হারগান ন অয়, ইন এত্তে টের ফাইতো। এহন তো আঁরা টের ন ফাইর হারগান কবুল অইয়ে ন অয়, কিয়ামতর দিন টের ফাইয়ুম। এত্তে টের ফাইতো দে কেনে, এত্তে কোরবানির গোস্ত কে খাই ন ফাইতো। আল্লাহর লাই যিন কোরবান গরি দিবো, উৎসর্গ গরিবো, এগিন আগুন আইয়েরে খাই ফেলাইবো। এহন তো আঁরা কোরবানির জানোয়ার জোয়ারে বিয়াগ্গুনে খাইরু, হাদিয়াত ফঅদির, মাইনষরেও খাবাইর। ইয়ান আঁরার নবীর বৈশিষ্ট্য। আগর যুগর মইধ্যে কাফের অলর লয় পয়গম্বর অলে যুদ্ধ গইত্তো দে, যুদ্ধর মইধ্যে বিজয় লাভ গইল্লে শত্রু অক্কল ধাইয়েরে অস্ত্র শস্ত্র মাল মাত্রা বিয়াগ্গিন ফেলাইয়েরে ন ধাইতো না? যা ফেলাই ধাইতো ইন ইমানদার অক্কলে গনিমতর মাল হিসাবে বিয়াগ্গিন লই ফেলাইতো, ইন কিন্তু খাই ন ফাইত্তো, ভোগ গরি ন ফাইত্তো। আগর যুগর মইধ্যে যুদ্ধ গইরগে দে ইয়ান জেহাদ কবুল অইয়ে দে ইয়ানর আলামত আছিল দে, ইন এক্কান দে গনিমতর মাল ইন রাখিবো, আসমানত্তুন জেহাদ কবুল অইলে আসমানত্তুন অন এক্কান আই খাই ফেলাইতো। কিন্তু আঁরার নবীর বৈশিষ্ট্য সোয়ান, এত্তুন এক্কান বৈশিষ্ট্য আঁরার নবী শেষ নবী, আর এক্কান বৈশিষ্ট্য আঁরার নবী ফরমাদ্দে, "أحلت لي الغنائم", যুদ্ধর মইধ্যে যা গনিমতর মাল হাসিল অইবো, এগুন আঁর উম্মতল্লাই আল্লায় হালাল গরি দিয়ে। আল্লায় বলে গনিমতর মাল হঅন্নান, ভোগ গরন্নান হালাল গরি দিয়ে। হুজুররে আঁই মনে মনে তোয়াইদ্দে, ইন্দি আইয়ুন হুজুর। তই তদ্রুপ কোরবানিও আগর যুগর কোরবানি কবুল অইলে আসমানত্তুন অনা হাই ফেলাইতো। এহন কাবিল হাবিল দুনোজনে যে কোরবানি দিলো, একজনে খেতির ফলমূল, উরুডন না, ফলমূল ইন যেত্তে নাকি আল্লার রাস্তাত উৎসর্গ গরি দিয়ে। উইবা দুম্বা উগ্গা আল্লার রাস্তাত বোয়াইয়েরে চলি আইস্যে। ওমা, দেহা গেল দে, হতন বাদে আসমানত্তুন অন এক্কান লাইম্যে। লামিয়েরে কাবিলর কোরবানিরে স্পর্শ ন গরে, হাবিলর দুম্বা ইবা নিয়ো গই হাইয়েরে। হাবিলর দুম্বা ইবারে হাই ফেলাইয়ে, আগুনে জ্বলাই ফেলাইয়ে। তইলে বুঝা গেল দে হাবিলর কোরবানি কবুল অইয়ে আল্লার এডে, কাবিলরগান কোরবান কবুল ন অয়। এই শুরু অইয়ে দে ভাইয়ে ভাইয়ে দ্বন্দ্ব। কাবিলর কোরবানি কবুল কিয়া ন অয়? এ হতাল্লাই ভাইয়ে ভাইয়রে মারি ফেলাইয়ে। ধমকি দিয়ে প্রথমে, হদ্দে, "لأقتلنك", আঁই তোরে হত্যা গইরগুম, কাবিলে হদ্দে। হাবিল যিবার কোরবানি কবুল অইয়ে, ইবা হদ্দে, "অ ভাই, তুই আঁরে হত্যা গইল্লে গর, আঁই তোর গত, তোর মিক্কা আতও ন টাইন্যুম।" ما أنا بباسط يدي إليك لأقتلك। আঁই তোঁয়ারে হত্যা গইরগুম দূরর হতা, তোঁয়ার মিক্কা আত্তানও ন বারাইয়ুম। অদে অদে হত্যা গরি দিয়ে। কাবিলে হাবিল নিজর ভাইয়রে, তারগান কা কবুল অইল, হাসদ গরি, হিংসা গরি, ভাইয়রে মারি ফেলাইয়ে। দুনিয়ার সর্বপ্রথম হত্যাকারী কাবিল। মানুষ হত্যা সর্বপ্রথম আবিষ্কার গইজ্জে দে হনে? কাবিলে। এতাল্লাই হাদিস শরীফত আছে, কিয়ামত পর্যন্ত যত মানুষে আরেক মানুষর হত্যা গরিবো, প্রত্যেকজনর হত্যার গুনাত তেও শেয়ার থাইবো, কাবিলও কি থাইবো? শেয়ার থাইবো। এহন কাবিলে ভাইয়রে হত্যা গরি গিয়ে দে না, লাশ ইবা লই যাইবো হডে? দফন তো হনোদিন ন দেকে। ইয়ার আগে হনো মানুষ ন মরে। দুনিয়ার মইধ্যে আদম আলাইহিস সালাম মাত্র দুনিয়াদারি শুরু গরি গিয়ে, ফোয়াছা অইয়ে। ফোয়ারে বিয়া গরাইবাল্লাই, উগ্গা মাইয়াফোয়া দুইজনে বিয়া গইত্তো চার, এতাল্লাই কোরবানির ইয়ান দিয়ে দে। তই কোরবানি কবুল ন অয় কিয়া? ভাইয়রে মারি ফেলার দে। হদ্দে, তারে মারি অইলেও আঁই মাইয়াফোয়া বিয়া গরিত ফাইজ্জুম। দুনিয়ার মইধ্যে আইজো চলের দে ন, উগ্গা মাইয়াফোয়া দুইজনে বিয়া গইত্তো চাইলে উগ্গা উগ্গারে মারি ফেলায়। মারিয়েরে অইলেও বিয়া গরিত ফারে নি চার। সর্বপ্রথম হিংসা, হত্যা, হিংসা গরি হত্যা গরি গিয়ে দে কাবিলে। এহন নিজর ভাইয়র লাশ দফন কেনগরি গরিবো ন জানে। আল্লাহ পাকে فبعث الله غرابا। আল্লাহ পাকে উগ্গা হাউয়া ফাডাইয়ে। হাউয়া, ইবা মরা হাউয়ার উগ্গা ঠোঁডত গরি লইয়া আইয়েরে গাড়ের দে। কাবিলে দেহে ফার, আল্লায় হাউয়া ইবারে আতায়, হাউয়ায় দেহা যার দে, ঠোঁডে হোঁসারি হোঁসারি ঠোঁডে গাঁত কুড়ি মরা হাউয়া ইবারে মেডি জাফাই দিয়ে। কাবিলে ইয়ান যহন দেইক্যে, হদ্দে, তইলে লাশরে এইল্লা মেডির ভিতর গাঁত গরি দফন গরে দে, তই নিজর ভাইয়ল্লা গাঁত গরি দফন গরি। তো হইতাম চাইদ্দে কোরবানি এর তলত কি অইয়ে, শুরু অইয়ে, কিন্তু হাই ন ফাইত্তো আগর যুগর কোরবানি, কিয়া হাই ন ফাইত্তো, আগুন আইয়েরে নিতো গই। এইভাবে প্রত্যেক যুগে যুগে কোরবানি চালু আছিল। ইব্রাহিম আলাইহিস সালামর যুগর মইধ্যে আইয়েরে নির্দিষ্ট জানোয়ার জবে গরনর মাধ্যমে কোরবানির এই নিয়ম চালু অইয়ে দে ইব্রাহিম আলাইহিস সালামর শরীয়তত। আগে তো খেত ফসল উৎসর্গ গইল্লে ইনও কোরবানি, জানোয়ার জবে গইল্লে ইনও কোরবানি, নোয়াজ ফরিয়েরে আল্লাহ তকররুব নৈকট্যর নিয়ত গইল্লে ইয়ও কোরবানি, বেয়াগ্গিন কোরবানি। কিন্তু ইব্রাহিম আলাইহিস সালামর যুগর ফরতে, শরীয়ততে কোরবানি হোয়া যাইবো দে নির্দিষ্ট জানোয়ার জবে গরন আল্লাহর সন্তুষ্টির উদ্দেশ্যে, ইবারে হোয়া যায় কোরবানি। আল্লাহ পাকে তো ইব্রাহিম আলাইহিস সালামরে ফরীক্ষার মাধ্যমে কোরবানি দিয়াইয়ে দে। ইব্রাহিম আলাইহিস সালামর ফুরা জীবনান গিয়ে দে ফরীক্ষা। মানুষ যত বড় অয়, আল্লাহ ইবারে ফরীক্ষাত বেশি ফেলায়। আর দুনিয়ার মধ্যে গোডা দুনিয়ান তো ফরীক্ষার স্থান, ফরীক্ষার হল। দুনিয়ার নাম অইলদে দারুল ইমতিহান। আঁরা বেয়াগ্গুন আল্লাহর হাঁছে কি দিদ্দি? ফরীক্ষা দিদ্দি। কিয়ায় নিয়ামত ফাইয়েরে শোকরর ফরীক্ষা দের, আর কিয়ায় নিয়ামত আরাইয়েরে, টিঁয়া ফইসা আরাই, বেয়াগ্গিন আরাই মারাই সবরর ফরীক্ষা দের। কিয়ায় সবর গরি গরি আল্লাহরে রাজি গরের, কিয়ায় নিয়ামত ফাই শোকর গরি গরি আল্লাহরে রাজি গরের। শোকর গইল্লেও বেহেস্ত, সবর গইল্লেও কি? বেহেস্ত। হযরত ইয়াহইয়া ইবনে আকসাম রহমতুল্লাহ আলাইহি উগ্গুয়া বড় মুহাদ্দিস আছিল, হালা সুজুক্কে, মানুষর রং আছিল দে একবারে হালা, আবশি। বউ ফাইয়ে দে হাজার বাছা সুন্দরী। তই ইয়াহইয়া ইবনে আকসাম রহমতুল্লাহ আলাইহি একদিন বউরে এক মোরাত বোয়াই, নিজে মোরা আর উগ্গুয়াত বই রই, বইয়েরে একজন একজনর মিক্কা চাই রই। বউ হঅ দে, কি অইয়ে, মানুষ ইবা আজি এনগরি গিনেই চাই কা রইয়ো? কি অইয়ে দে? আর হনদিন ন দেহো আঁরে? হঅ দে ন, আঁই ভাবিদ্দি, আঁই ভাবিদ্দি, ভাবিয়েরে আঁত্তে বুঝনত আইস্যে দে, তুঁইও বেহেস্তত যাইবা, আঁইও বেহেস্তত যাইয়ুম। বউরে হঅ দে, তুঁইও বেহেস্তত যাইবা, আঁইও কি বেহেস্তত যাইয়ুম। হঅ দে এনে কেনে, তুঁই অনে কেনে? আল্লাহ খবর দিয়ে না তোঁয়ার হাঁছে, তুঁই কেনে টের ফাইলা? হঅ দে না, আল্লাহর হতার দ্বারাই আঁই বুঝিত ফাইল্লাম দে তুঁইও বেহেস্তি, আঁইও বেহেস্তি, আল্লাহ দিলে। কিয়া? আঁর ডইক্যা উগ্গুয়া হালা জামাই ফাই তোঁয়ার ডইক্যা উগ্গুয়া সুন্দরী ইস্তিরিয়ে যে সংসার গরি যঅর গই, সবর গরি গরর, আঁর ডইক্যা হালা জামাইরে তুঁই মানি লইয়্যো, সেবা যত্ন গরর, খেদমত গরর, স্বামী হিসাবে গ্রহণ গরিগো। তোঁয়ার মনে ন হইলেও তুঁই সবর গরিগো। সুন্দরী মাইয়াফোয়া হালা জামাই ফসন্দ গরে না ওয়া? হঅ দে তুঁই সুন্দর অইয়েরে আঁর ডইক্যা উগ্গুয়া হালা জামাই কা ফসন্দ গইল্লে, তুঁই মনে মনে, মনে ন হইলেও সবর গরিগো। আঁর হোয়ালত ইবা আছে দে এন হই সবর গরিগো। আর আঁর ডইক্যা উগ্গুয়া হালা বেডাই তোঁয়ার ডইক্যা সুন্দরী মাইয়াফোয়া ফাই, আঁই জিন্দেগি ভর হালি শোকর গরিদ্দি। তে আল্লাহ হইয়ে দে সবর গরিলে বলে জন্নত ফায়, শোকর গরিলে বলে জন্নত ফায়। আঁই শোকর গরি গরি জন্নতত যাইয়ুম, তুঁই সবর গরি গরি জন্নতত যাইয়ুম। এ হতাল্লা গোডা দুনিয়ান অইলদে দারুল ইমতিহান। খাস গরি যারা আল্লাহর বেশি হাছর বন্দা, ইতারারে আল্লায় কঠিন কঠিন ফরীক্ষাত ফেলায়। এন ফরীক্ষাত ফেলায় দে, যে ফরীক্ষাত ফাশ গরন্নান সাধারণ মানুষর ফক্কে কি নয়, সম্ভব নয়। আঁই অনে ফেলি যাইয়ুম। ইন নবী অলে ফরীক্ষা ইনত ফাশ গরি দে। কেন কেন ফরীক্ষা উনিলে গরকে শুরু অই যাইবো। হাদিস শরীফত রসুলে পাকে ফরমার, قال رسول الله صلى الله تعالى عليه وسلم: أشد الناس بلاء الأنبياء، ثم الأمثل فالأمثل. আল্লাহর হাবিব বয়ান ফরমার, আঁরা আরগিন বাদ দিলো, আঁরার নবীরে 13 বছর মক্কাত হষ্ট দিয়ে দে কাফের অলে। দাওয়াত ছাইরগিনে, তারফরও দাওয়াত তবলিগ ছাইরগিনে, এতিন হষ্ট দিয়ে দে ন ছারে। তায়েফর মধ্যে রক্তাক্ত গরি ফেলাইয়ে, আঁরা অইলে তো তারফর দিনত্তে গাট্টি বস্তা বাঁধি হইবো দে ন অইবো। উনর হেদায়ত গরন ন অইবো, জান ন বাঁচিবো। নূহ আলাইহিস সালামে 950 বছর ফইয্যন্ত কাফের অকলর নির্যাতন বরদাস্ত গরি গিয়ে দে ন? ওয়াজ গইত্তো যাইতো, ইতারা হানর ভুতরে অঁল গলাই দিতো। আঁরাত্তে এক্কানা ওয়াজ গইত্তে দুইজনে হতা হইলে ওয়াজ গইত্তে মনে ন হয়। ইতারা হানর ভুতরে অঁল গলাই দিয়ে দে ওয়াজ গরে। আল্লারে নালিশ দেদ্দে নূহ আলাইহিস সালামে, رب إني دعوت قومي ليلا ونهارا، إني كلما دعوتهم جهارا جعلوا أصابعهم في آذانهم واستغشوا ثيابهم وأصروا واستكبروا استكبارا. অ খোদা, আঁই তারারে বড় বড় গরি চিক্কেরাই চিক্কেরাইয়েরে দাওয়াত দিই। গোফনে গোফনে আস্তে আস্তে একজন অইলে আস্তে আস্তে তারারে বুঝাই বুঝাইয়েরে দাওয়াত দিই। ইতারা আঁর হতা ন উনিবাল্লাই হানর ভুতরে অঁল গলাই দিতো। আঁরে ন দেইবাল্লাই মাঝদি ফর্দা গরি দিতো। ফর্দা ঢালি দিতো, আঁর চেয়ারা ন দেইবাল্লাই। বউত সমত পয়গম্বরর চেয়ারা দেইয়েরে মন ফিরি যাইবো। আতিক্কা মন ফিরি গেলে কা, হেদায়েত অই গেলে গুকা, এতাল্লাই চেয়ারা উদ্দা ন দেহক। 950 বছর ফইয্যন্ত নূহ আলাইহিস সালামরে ইতারা মারতে মারতে বেহুঁশ বানাই ফেলাইতো। মারতে মারতে বেহুঁশ বানানোর ফরে যেহন নাকি বলে পয়গম্বর নূহ আলাইহিস সালাম বেহুঁশ অই যাইতো, কাফের অক্কলে ধরাধরি গরিয়েরে ঘরত ফোঁছাই দিতো, হদে আতিক্কা মরি যাইবো, মরি গেলে মার্ডার কেস অইবো আবার। মরিবার আগে আগে হদে ঘরত ফোঁছাই দি। নূহ আলাইহিস সালাম রাইতভর আরাম গরি যখন সুস্থ অইয়ে, তারফর দিন আবার ছাতি লাঠি লই আবার বারি ওয়াজ গরিবাল্লাই। একদিন মাইর খাতে খাতে বেহুঁশ অই গেইয়ে, আঁরা অইলে তারফর দিন আর যাইতাম না তবলিগ গরিবাল্লাই। না। যত মারিবো মারক, দাওয়াত ন ছারে। কেন হষ্ট বরদাস্ত গরি। পয়গম্বর অক্কলর মতন এডিক্কা মুসিবত, এডিক্কা হষ্ট আল্লাহ পাকে আর হনো কিয়ারে হষ্টত ফেলাইয়েরে ফরিক্কা ন গরে। আল্লার নবী ফরমাদ্দে, পয়গম্বরর ফরে আল্লার সবচাইতে নিকটতম বন্দা যিবা, ইবারে আল্লাহ পাকে বেশি কঠিন ফরিক্কাত ফেলাইয়ে। যে যত আল্লার হাছর বন্দা, ইবারে আল্লায় ফরিক্কাত বেশি ফেলাইয়ে। ইব্রাহিম আলাইহিস সালামরে আল্লায় এবারে ফুরা জীবনান ফরিক্কাত ফেলাইয়ে দে। ফরিক্কা গরি গরি প্রত্যেক ফরিক্কার মাঝে ইবা উত্তীর্ণ অইয়ে, first division pass অইয়ে। প্রথমে যেই ঘরত ইব্রাহিম আলাইহিস সালামরে ফাটাইয়ে, এই ঘরর মইধ্যে মূর্তি ফুজা। মূর্তি ফুজার বিরুদ্ধে আন্দোলন গরিবাল্লাই যিবারে নবী বানাইয়ে, যে ঘরর সন্তান, এই ঘরর গার্জিয়ানে মূর্তি বানাই বানাই বেচে দে। এহন একবার শত্রুর ঘরর ভুতর ন? মুসলমান রাষ্ট্রপ্রধান আছিল দি বড় মুশরেক এবং শেষে দুইয়ের তে খোদা দাবি গইর্গি নমরুদ। নমরুদে খোদা দাবি গইর্গি, মাইনষরে দেবতা ফুজা গরিবল্লা হইতো, নিজে খোদা সাজিয়েরে বই রই। ইতে হয় দে আঁইও খোদা, দেবতাও খোদা, তোরা আঁরেও ফুজা গর, দেবতারেও ফুজা গর। এহন ইব্রাহিম আলাইহিস সালাম বড় ফরিক্কাত ফরিগিয়ে দে, যে ঘরত্তুন নবী বাইর অইয়ে, এ ঘরর ভুতর মূর্তি ফুজা অয়। এহন নিয়ম অইলদি আগে ঘরত দাওয়াত দেয়া ফরে। আগে দাওয়াত হড়ে দেয়া ফরে? ঘরত। আগে ঘররে, তার বাদে ফররে। আঁরার নবীরে আল্লায় কি হয়, "وأنذر عشيرتك الأقربين"। সর্বপ্রথম অনে নিজর পার্শ্ববর্তী আত্মীয় অলরে দাওয়াত দে। তই আল্লার নবীয়ে নিজর আত্মীয় অলরে ডাকি দাওয়াত দি। মানন ন মানন অইন্য হতা, বেগ্গুন বিরুদ্ধে। আবু লাহাবে হয় দে, "تبا لك"। আবু লাহাবে ফাত্তর মারি দি রসুলে পাকরে। বেগ্গুন উল্টো অই গিয়ে। চাচা, নিজর চাচা, নিজর আগে হইলজার টুরা আছিল। লা ইলাহা ইল্লাল্লাহ কা হইলো। এক আল্লাহ কা হইবাল্লা হইলো। আল্লাহ উগ্গা বুলি কা হইলো। এ হতাল্লা বেগ্গুন জানর দুশমন অই গিয়ে। ইব্রাহিম আলাইহিস সালামে সর্বপ্রথম ফরিক্কাত ফরিগিয়ে দে ঘরর মইধ্যে নিজর বাপ নিজর বিরুদ্ধে। ইব্রাহিম আলাইহিস সালামর বাফ আছিল দে মূর্তি বিয়ারি, মেডি দিয়েরে, ফুট দিয়েরে মূর্তি বানাই বানাই বাজারে বাজারে বিক্রি গইত্তো। ইব্রাহিম আলাইহিস সালামে সর্বপ্রথম বাফরে দাওয়াত দের, يا أبت لم تعبد ما لا يبصر ولا يسمع ولا يغني عنك شيئا. আব্বাজান, আবার চাইয়ুম, বাফে মূর্তি পূজা গরের বুলি বাফর লয় রাগ দেহাই, রাগ গরি, বেয়াদবি গরি, অশ্লীল ভাষায় হতা ন হঅ। আল্লার অর্ডার, তোঁয়ার বাফ ইমানদার অক, কাফের অক, আদব কায়দার ব্যবহার ঠিক রাইবা। বাফ কাফের মুশরিক অইলেও, তুঁই ইবাত্তুন আইস্যো দে, ইবারে শ্রদ্ধা গরা ফরিবো। وصاحبهما في الدنيا معروفا, যতদিন বাঁচি থাকে, দুনিয়ার মধ্যে ইবার লয় ভালা ব্যবহার গরিবে, বেয়াদবি ন গরিবে। তো ইব্রাহিম আলাইহিস সালাম আদব কায়দার সাথে দাওয়াত দের। হদ্দে, আব্বা, এন দেবতা অলরে কিল্লাই সইদা গরো, যুনে চোগে ন দেখে, হানে ন উনে, হতা হইত ন ফারে, বোবা, আঁধা, বোয়ারা, লাভ ক্ষতি গরিত ন ফারে। নিজে বানাই বানাই উনরে কিল্লাই সইদা গরো? يا أبت إني قد جاءني من العلم ما لم يأتك فاتبعني أهدك صراطا سويا. ও আব্বাজান, আঁর হাছে আল্লার পাকর তরফত্তুন এলম আইস্যে, আসমানি এলম আইস্যে, যেগিন তো অনর হাছে নাই। আব্বাজান, এ হতার লাই অনে আঁর অনুসরণ গরন, আঁর হতা মানি চলন। আঁই অনরে সঠিক ফথ দেহাইয়ুম, সঠিক ফথে চলি চলি অনে আল্লাহ ফইজ্জন্ত ফোঁছিত ফারিবা। বাফ আছিল দে উগ্রপন্থী কাফের। কাফের অলর ভিতরে উয়া দুই ডইল্যা কাফের আছে। হদুন আছিল দে মধ্যবিত্ত কাফের। উন মুসলমানরে অনিষ্ট ন গরে। ইবার ধর্ম ইবা ফালন গরে, মুসলমানর ধর্ম মুসলমান ফালন গরে। একজন একজনর লয় মিলিমিশি থাকে। আঁরার এডে উগ্গা গৌর মাহাজন আছিল। গৌর মাহাজন, ইবা আঁর বাজি তারার লয় আইয়া জিরমদশত মাঝে মাঝে গম মাইত্তো। বড় জাগা জমিনর মালিক আছিল, বউত লাম্বা। ফত্যেক বছর ইবার চাষর ধানত্তুন এক হাড়ি ধান নিজে মাথাত গরি আনি জিরমদশত দিতো দে। এই গৌর মাহাজন। উন অইলদে মধ্যবিত্ত এঁদু। আর হদুন উগ্রপন্থী এঁদু নাই, উনে মুসলমানর ছাইয়া ধইলে উঁড়ি দে। ভারতর প্রধানমন্ত্রী ইবা কি? উগ্রপন্থী। উগ্রপন্থী অলে মুসলমান তো দেইত ন ফারে, মুসলমানর ছাইয়া তো দেইত ন ফারে। ইব্রাহিম আলাইহিস সালামর বাফ অইলদে উগ্রপন্থী কাফের। ইবা ফোয়া যেত্তে নাকি ইতারার দেবতারে আঁধা বোয়ারা হই। হদ্দে, তুই আঁরার খোদারে গাইল দঅদ্দে না? قال أراغب أنت عن آلهتي يا إبراهيم. ও ইব্রাহিম, তুই আঁরার খোদাত্তুন মুখ ফিরাই ফেলাইয়ুস দে না? لئن لم تنته لأرجمنك واهجرني مليا. ইব্রাহিম, শুনি রাখ, তুই যদি আঁরার দেবতার বিরুদ্ধে এ সমস্ত হতাবার্তা ইন বাদ ন দস দই, তোরে আঁই ফাত্তর মাইরগুম, তোরে আঁই ঘরত্তুন বাইর গরি দিয়ুম, দূরে যাগো, আঁর ঘর ছাড়ি দূরে যা। ইব্রাহিম আলাইহিস সালাম হদ্দে, আব্বাজান, ঘরর মালিক অনে, অনে রাইলে থাইক্কুম, অনে যাইতে হইলে যাইয়ুম গই দে এরিয়া। কিন্তু যাইবার সমত আঁই অনর লয় ওয়াদা গরির, سلام عليك، قال سلام عليك، سأستغفر لك ربي. অনে ন বুইজদে লাইগ্গুন দে, আঁই অনর লাই দোয়া গরির, আল্লায় অনরে শান্তি দান গরক, আঁই আঁর রবর হাছে অনর লাই ক্ষমা চাইয়ুম। إن ربي كان ربي حفيا. আঁর দয়াবান, আঁর রব দয়াবান। আঁর রবে দয়া গরি কি গরি দিবো? كان بي حفيا, আঁর দয়াবান, মাফ গরি দিবো। ইব্রাহিম আলাইহিস সালাম এন হইয়েরে গেইয়্যে গই। এহন ইয়ার ফরে ঘরত্তুন বাইরে ইক্কা ইক্কা ঘুরের। আইজো ন যাই, মাইনষরে দাওয়াত দের, মূর্তি ফুজা ন গইরগু, এক আল্লাহর এবাদত গরো, লা ইলাহা ইল্লাল্লাহ, ইব্রাহিম খলিলুল্লাহ, দাওয়াত দের। একদিন মেলাত মানুষ অলে, বাৎসরিক মেলা নয়, মেলার মইধ্যে বেয়াগ্গুন যাইগই, গুরা ফোয়া, বুড়া, মাইয়াফোয়া, মরতফোয়া, এন্দুয়া অলর মেলা অয় দে ন দেহন না? জবরগের খেলা, নোয়াইয়ার মেলা, এই ইন্দিয়া, মিয়ারও খেলা, এডে মাইয়াফোয়া, মরতফোয়া, গুরাফোয়া, বুড়া, বেয়াগ্গুন যাইগই। মেলাত গেইয়ে গই দে, তে ইব্রাহিম আলাইহিস সালামে হোশ ফাইয়ে, ইতারার খোদা হানা এক্কান, খোদা, বেয়াগ্গুন এডে মূর্তি। মূর্তি বোয়াই বোয়াই রাইক্যে দে। ইব্রাহিম আলাইহিস সালামে মূর্তি বেয়াগ্গুনরে কুড়ুল এক্কান লই গফর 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 হাডি হাডি বেয়াগ্গুন ফেলাই দিয়ে। খোদা হানাত গো লইয়েরে মূর্তি বেয়াগ্গুন হাডি হাডি ফেলাই দিয়ে। উগ্গা ডঁর খোদা আছে। মূর্তি উগ্গা ডঁর মিক্কা আছে। এই খোদাল্লান, খোদাল দি হাডি হাডি ফেলাই, খোদাল্লান ওই ডঁর খোদার হাঁদরত বোয়াই দিয়ে। মানে এন লাগে ফান, এই বেগ্গুন বর্গর হাম। বর্গ অই গেইয়ে দে। মোর তার ফরদিন, মেলার ফরদিন যেত্তে নাকি মাইনষে খোদা হানাত যাইয়েরে ফুজো গইত্তো গিয়ে, দেহে দে খোদা বেয়াগ্গুন অবস্থা কাহিল। খোদা বেয়াগ্গুন ফরি গিয়ে গই, বেহোশ অই গিয়ে। তো হদে এই হাম গইল্লো হনে? ইব্রাহিম আলাইহিস সালাম মানুষ উগ্গা হঅর দে, হঅদে এডে উগ্গা যুবক ফোয়া আছে, যিবা আঁরার খোদা অনরে দেইন ন ফারে, ইন ইবার হাম অইবো। ইউকালু লাহু ইব্রাহিম, মাইনষে ইবার নাম ইব্রাহিম বুলি হয়। ইব্রাহিম আলাইহিস সালামরে ডাইক্যে, ইয়া, ইন তুঁই গইরগো দে না? হঅদে খোদাল হার হাঁদরত? মানে ইতারারে উল্টা আল্লাহ পাকে ইব্রাহিম আলাইহিস সালামরে তর্কবিদ্যার জ্ঞান দিয়ে। ইব্রাহিম আলাইহিস সালামর লগে কিয়া তর্ক গইল্লে 1 মিনিটত খামোশ গরি ফেলাইত ফারে। নমরুদরে 1 মিনিটর ভিতর চুপ গরি ফেলাইতো। নমরুদর হাছে যাইয়েরে দাওয়াত দিয়ে, নমরুদে খোদা দাবি গরে। তো ইব্রাহিম আলাইহিস সালামে হঅদে, "তুঁই খোদা ন, তুঁই মখলুক, তুঁই সৃষ্টি, আঁর খোদা অইবে সর্বশক্তিমান। যিবা নাকি আঁর।" হঅদে, "তোঁয়ার খোদা হন?" হঅদে, "রব্বি আল্লাযী ইউহয়ী ওয়া ইউমীত।" আঁর খোদা অইবে, যিবা নাকি মানুষরে হায়াত দিত ফারে, মওত দিত ফারে। নমরুদে হঅদে, "আনা উহয়ী ওয়া উমীত, আঁইও তো মানুষরে হায়াত দিত ফারি, মওত দিত ফারি।" কিভাবে? মানুষ উগ্গা হনো দোষ নাই, নিরঅফরাধ মানুষ উগ্গারে জেলহানাত মৃত্যুদণ্ড দি। জল্লাদরে হঅদে ইতার গর্দান উরাই দে। তো নিরঅফরাধ মানুষ উগ্গারে জল্লাদর আতায় যেত্তে নাকি গর্দান উরাই দি, হঅদে ইবা আঁই মওত দিলাম দে। আর উগ্গা মার্ডার কেসর আসামি, হালিয়া ইবারে মৃত্যুদণ্ড দিবো। ইবারে বেকসুর খালাসি দি, হঅদে ইবা ইয়া হালিয়া মরি যাইতো গই, ইবারে আঁই খালাসি দিলাম দে, ইবা হায়াত দিলাম দে। ইব্রাহিম আলাইহিস সালাম হঅদে, ইতা তো বড় গাধা দের। ইতা হায়াত দিয়ন হারে হয়, মৃত্যু দিয়ন হারে হয়, ইয়ানও ন জানে দের। তারে আরেক ঢঙে তারে বুঝাই। ইব্রাহিম আলাইহিস সালাম আরেক ভাবে দলিল দের, ক্বালা ইন্নাল্লাহা ইয়াতি বিশ-শামসি মিনাল মাশরিকি ফাতি বিহা মিনাল মাগরিবি। হঅদে আঁর খোদা তো এত সর্বশক্তিমান, ফত্যেক দিন সূর্যরে ফুব ঢদিত্তুন উদয় গরে, ফছিম ঢদি ডুফায়। তে তুই যুদি খোদা অস দে, তুই চাই, আল্লাহ, আঁর খোদায় তো ফুব ঢদিত্তুন উদয় গরে। তোত্তে শক্তি থাইলে তুই খোদা অইলি, তুই ফছিম ঢদিত্তুন সূর্য উলাই দেহা চাই। আব ফাবুহিতে। এই কাফের ইতে আব গরি রই। মানুষে বলে তর্ক ন ফারিলে হইজ্জা গইত্তো চায়। তর্ক গরিয়েরে যুদি দলিল প্রমাণ দি যুক্তি তর্কর মইধ্যে যুদি হারি যাই, তে আর কিছু ন, লাডি লই যে মারিবল্লা, হঅদে ইতারে দুঁরাত। নমরুদে ন ফারিয়েরে। নমরুদে মাইনষরে উস্কে দিয়ে, ইয়া, তোরার খোদার বিরোধিতা গরেদ্দে, ইবারে আগুনত জ্বলাইবাল্লাই তোরা ব্যবস্থা গর। হন নমরুদরে তো দেশর মাইনষে খোদা মানে। এতাল্লাই নমরুদে যেত্তে ফোঁজাই ফোঁজাই মাইনষরে লাহরি দিতো হইয়ে। মাইনষে সওয়াবর নিয়তে লাহরি দেদ্দে। বুড়ি উগ্গুয়া নিয়ত গইর্গে দে, আঁত্তে মানস গইর্গে দে, ইব্রাহিমরে জ্বলাইবাল্লাই, আঁরার খোদার বিরোধিতা গরেদ্দে, ইবারে জ্বলাইবাল্লাই আঁই এক ফোঁজা লাহরি মানস গইল্লাম। মাইনষে মানস গরেদ্দে, নমরুদরে যারা খোদা মানে, ইব্রাহিমরে জ্বলাইবাল্লাই লাহরির ফোঁজা দিবাল্লাই মানস গরেদ্দে। মাইনষে ফোঁজা অল বেয়াগ্গিন চাঁদা দেতে দেতে ফাআরর ডইক্যা লাহরি অই গিয়ে, 1 মাস ফইয্যন্ত হালি লাহরি জমা গইর্গে। এডে তেল টেল ঢালি অন ঢলাই দি। এহন ইব্রাহিম আলাইহিস সালামরে বন্দি গইর্গে, জ্বলাই ফেলাইবো। এহন অন এন ভাবে ধইর্গে দে। অন ধইল্লে উবা হাছে যাইত ফারে না। আগুনর আবা যেত্তে জ্বলি উডিবো, হাছে যাইত ফারে না। এহন ইব্রাহিম আলাইহিস সালামরে ফেলাইবাল্লাই হাঁছে যা ন ফরের, এক বিফাকত ফইগ্যি। হদ্দে ইবারে ফেলাইবাল্লাই অন জ্বলাইলে বিয়াত আঁরাও হাঁছে যাইত ন ফারি, কেন গরি ফেলাইয়ুম। এই যুগর আঁরার এডে যেন কেরাং আছে, কেরাঙত্তুন দূরত্তাই হনো কিছু লইতো ফারে, ফেলাইতো ফারে। এই যুগর কেরাং দিয়েরে ইব্রাহিম আলাইহিস সালামরে হঅর-সঅর, কুত্তা-টুত্তা খুলি, আত বান্ধি, ঠেং বান্ধি, বান্ধিয়ারে ওই দূরত্তাই ফেলাইত্তারে যে যন্ত্র ইবারে তুলি দি, দূরত্তাই অনত নিক্ষেপ গইজ্জে। ইব্রাহিম আলাইহিস সালাম ন মাতি বই রই। মনে মনে যা দোয়া গরের গরের দেরি, আল্লারে ন হঅর দে, হদ্দে আঁরে বাঁচঅ না। এক্কানা ন হাঁদের, নীরব। কে, আল্লার উঅর ভরসা আছে। ফেরেশতা অল, ফেরেশতা অলে আল্লার হাঁছে যাইয়েরে হদ্দে, খোদা, অনে চাই থাইবা না? অনে চাই থাইবা না, সাহায্য ন গরিবা না? ইব্রাহিমরে অনত ফেলাই দেদ্দে ন অয় নে? হদ্দে কেন গইত্তাম হদ্দে। হদ্দে অনে জিবরাইল আলাইহিস সালামে হদ্দে, হদ্দে তুঁই যঅ না সাহায্য গরিবাল্লাই, সাহায্য লাইবো না ফুছার লঅ। জিবরাইল আলাইহিস সালাম দৌড়ি আইস্যে, হুজুর, অনত্তু সাহায্য লাইবো না, আল্লায় ফুছার লইয়ে। হদ্দে আল্লায় ফুছার কে লর, আঁত্তে লাইবো না ন লাইবো আল্লায় ন জানে দে না? হদ্দে আঁই ন মাতি তহন, আল্লায় চোগে দেখের, আল্লার উঅর আঁত্তে ফুরা ইয়াকিন আছে, যে আল্লার কলমার দাওয়াত দিবাল্লাই আঁই অনত জ্বলির। আঁর আল্লাহ ইবা হনো আঁধা ন, আঁর আল্লাহ বোয়ারা ন, ইবা চোগে দেখে। জিবরাইলে হদ্দে তইলে আঁরে হঅন না, আঁই সাহায্য গরি। হদ্দে আঁত্তে তোঁয়ার সাহায্য লাইগবো। আল্লাহ নাই? এ হতা হঅনর উয়ারে উয়ারে আল্লার ফরীক্ষাত ইব্রাহিম আলাইহিস সালাম ফাস অই গেইয়ে। হনো জিবরাইলত্তুন সাহায্য তোয়ান নি আল্লায় ফরীক্ষা গরি দে, আগুনত ফুরি যাদ্দে এই অক্তর মইধ্যে আল্লাহ পাকে ফরীক্ষা গরের। অনত ফরি যাদ্দে এত্তে আল্লায় ফরীক্ষা গরের। জিবরাইলত্তুন হনো সাহায্য তোয়ান নি? না, শক্ত। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম জিবরাইলরে হদ্দে, আঁত্তে অনর সাহায্য দরহার নাই, আল্লার সাহায্য দরহার, কিন্তু আঁই হইতাম কা, আল্লাহ তো দেখে, চোগে দেখে, আল্লায় দেখের দে ইয়ান আঁল্লাই বুলি যথেষ্ট। আল্লাহ যুদি আঁই জ্বলি যঅনর উঅর রাজি থাকে, বাস আঁই জ্বলিবাল্লাই রাজি আছি। হনো ফরোয়া নাই। আল্লাহ যুদি আল্লাত্তে আঁই জ্বলি যঅনান ভালা ন লাগে, তইলে বেবস্তা আল্লায় গরিবো, আঁই কা হইর। সাথে সাথে আল্লাহ পাকে আগুনরে ডাক দি, يا نار كوني بردا وسلاما على إبراهيم. ইব্রাহিম আলাইহিস সালাম ফরি গিয়ে অগুনত ঠাস খালত। আগুনত ইতারা মনে গইজ্জে দে, ফরি গিয়ে জ্বলি ছাই অই যাইবো গই। বলা চুবিবো। ওমা, বলা ন চুবে। এডে নমরুদে চার। ওমা, এডে ইব্রাহিম আলাইহিস সালাম হাল্লা হতা হর, আঁসি আঁসি। আর হত্তো উগ্গা গত। ইব্রাহিম আলাইহিস সালাম তো হোত্তা-টোত্তা খুলি উইদ্দে গাই ফেলাইয়ে। আল্লাহ পাকে জিবরাইল আলাইহিস সালাম জন্নতত্তুন হোত্তা উগ্গা আনি গত দিয়াই দিয়ে। জন্নতত্তুন রেশমি হঅরর হোত্তা। ইবা এনগরি মুঠ মাইল্লে তাবিজর হোলর ভুতর গলিবো গই। এইল্লা ফাতলা। জন্নতির ফোশাক। ইবা গত দিলে গজত থাইলে জ্বর ভালা অই যাইবো গই, উতানি থাইলে উতানি ভালা অই যাইবো গই, জন্নতি ফোশাক দে। এই ইব্রাহিম আলাইহিস সালামর ফোশাক ইবা গত দিয়নর বাদে আল্লায় আগুনর ঠাসখালরে বাগানে ফরিণত গরি দি। ফেরেশতা অলর লই বই বইয়েরে গম মারের। নমরুদে একদিন ন জ্বলিলে হয় দে আরেকদিন জ্বলিবো, আজিয়া ন জ্বলিলে হালিয়া জ্বলিবো। এইল্লা গত্তে গত্তে 40 দিন ফইয্যন্ত ইব্রাহিম আলাইহিস সালামরে আগুনর ঠাসখালত রাইক্যে। কিন্তু ইব্রাহিম আলাইহিস সালামর এক্কান কেশব, ন জ্বলে। নমরুদে গোস্সায় বলে হয়েকদিন ফরে হয় দে, এই আগুন, এতিন হষ্ট গরি তোরে জ্বলাই দি, তোর ভুতরে জ্বলানোর ক্ষমতা নাই নে? আগুনে ডাক দিয়ে হয় দে, আঁর ইব্রাহিমরে বাইন্দোস দে রশি জ্বলাইয়েরে ফোঁয়াই দিয়ে দে নয় নে? আঁত্তে জ্বলাইবার ক্ষমতা আছে। তোত্তে বিশ্বাস ন লাগলে তুই আই চা, জ্বলাই নে ন জ্বলাই। তোরে জ্বলাইয়ুম। কিন্তু আঁর মালিকর অর্ডার, خاک و باد و آب و آتش بنده‌اند، با من و تو مرده، با حق زنده‌اند. আগুনর মালিক হন আল্লাহ। আল্লাহ মালিকে যেত্তে নাকি অর্ডার দিয়ে, আগুনে হনোদিন জ্বলাইবার ক্ষমতা নাই। আগুন ঠান্ডা অই গেইয়ে, আবার বরফর মতন ঠান্ডা ন। আল্লায় হঅদে, "وسلاما على إبراهيم", আরামদায়ক ঠান্ডা অই যাগই, আবার বরফর মতন ঠান্ডা ন অবি। 40 দিন বাদে ইব্রাহিম আলাইহিস সালাম অন নিফি গিয়ে গই, ইব্রাহিম আলাইহিস সালাম এত্তুন বাইরে। দেহেদ্দে স্বাভাবিক অবস্থা। ইব্রাহিম আলাইহিস সালামরে ডাইক্কে নমরুদে, ইয়া, তোঁয়ারে তো জ্বলাইবাল্লাই বউত চাইলাম, ন জ্বলিলা। আচ্ছা, তোঁয়ার খোদা ইবা কি বেশি শক্তিওয়ালা না? নমরুদ্দে বলে একবার 60 লক্ষ সৈন্য আছিল নমরুদত্তে, 60 লক্ষ সৈন্য। এঁত্তিয়ার অস্ত্র আছিল দে বর্শা তলোয়ার, বর্শা তলোয়ার। অস্ত্র সজ্জিত অবস্থাত 60 লক্ষ সৈন্য বিয়াগ্গিনরে মাঠ এক্কানত অত্তর গরি। ইব্রাহিম আলাইহিস সালামরে হঅদে নমরুদে, তোঁয়ার খোদাত্তে এদুন সৈন্য আছে না? আঁত্তে তো 60 লক্ষ সৈন্য আছে। আর উনত্তে অস্ত্র আছে। উনর লই পৃথিবীত কেউ ন ফারিবো। উনর বলে আজিয়া আঁর খোদা দাবি গরি। আচ্ছা, হঅদে আঁর খোদাত্তে সৈন্য বউত। তোঁয়াত্তে কি সৈন্য? আঁর খোদাত্তে সৈন্য বেশি। হঅদে হদুন আছে? হঅদে لا يعلم جنود ربك إلا هو। আঁর রবর সৈন্য হঅট্টা আছে, আঁর খোদায় জানে, আর কেউ ন জানে। এদুন সৈন্য। হঅদে আচ্ছা, আঁর গুনর লই মোকাবেলা গইত্তো আইস্তো হঅ চাই তোঁয়ার খোদার সৈন্যরে। ইব্রাহিম আলাইহিস সালামে আল্লাহরে হইয়ে মাত্র আল্লায় হঅদে আঁই সৈন্য ফাটাইর। আল্লাহর সৈন্য আর নমরুদ্দার সৈন্যর লই মোকাবেলা গরিবাল্লাই আল্লাহ পাকে ফাটাই দিয়ে। নমরুদ্দা সেনাবাহিনী অলরে সতর্ক গরি, খবরদার, তোঁয়ারা সতর্ক থাকো। ইব্রাহিমর খোদার সৈন্য অক্কল তোঁয়ারার লই মোকাবেলা গরিবাল্লাই আইয়ের। ইব্রাহিম আলাইহিস সালামরে হঅদে, তোঁয়ার খোদার সৈন্য কি স্থল বাহিনী নাকি বিমান বাহিনী? হঅদে আল্লাহর সৈন্য যুন ইউন বিমান বাহিনী দে। বিমান বাহিনী হইয়েরে ইতারা তীর বেগ্গুন উরমিক্কা ধরি ধরি এনগরি ধরি রইয়ে। ওমা, হনো খবর নাই। বউত হঅদে আঁরা তীর উরমিক্কা ধরি থাকতে থাকতে, বর্শা ধরি থাকতে থাকতে আত হঁরে উইট্টি। হডে গেল তোঁয়ার খোদার সৈন্য, হডে উন? হঅদে একবারে হাছে চলি আইস্যে। ওমা, হাছে চলি আইস্যে। বিমান হাছে আই গেলে গই, দূরত থাইয়ে তো বিমান দেহা যায়। আরো বিমান বাহিনী বুলি হঅর, দেহা কা ন যার? হঅদে দেহা ন যায়। একবারে তোঁয়ার ঘর হাছে আইলে দেইবা দে। ওমা, ইন হন্ডইল্লা সৈন্য? যেঁত্তে নাকি ডেঙ্গু মশা লাই ঘিরি ফেলে। আল্লাহর সৈন্য হন্নুন? ডেঙ্গু মশা। গর্দানা বেড়ে বেড়ে যখন হঁঅর শুরু গইর্গে, ইতে এ হাতে ডেঙ্গু মশা মারে, আর হাতে হঁঅরত গলি দিবার হঁঅর ঝারে, অস্ত্র ফেলাই হঁঅর ঝারি ঝারি মশা মারি মারি মাঠ ছাড়িয়েরে বিয়াগ্গুন দাদা। উগ্গুয়া ঠেং ভাঙা, ঠেং ভাঙা, ফাক ভাঙা, ফাক ভাঙা মশা উগ্গুয়া দুঁরিয়েরে উনর উয়ারে ডেঙ্গু মশার দলে দলে সৈন্য উনরে, 60 লক্ষ সৈন্য উনরে দুঁরাইয়েরে মাঠত্তুন লই গিয়ে গই। মাঠ হাইল্যে। নমরুদ্দে তামাশা চাই রইয়ে। কি নাম হঅদে, ফাক ভাঙা উড়িত ন ফারের। উগ্গুয়া মশা আছিল দে ফাক টাক ভাঙা, ইবা উড়িত ন ফারের। আল্লাহ হঅদে, ইয়া, তুই দূরে যাইত ন ফারিবি। ওই নমরুদ্দে রুমর ভুতর গলো গই। ইতার নাহর ভুতর গলই, এডে ইতারে জ্বালাতন গর। ইতা তরাতরি। আতিক্কা মশা এগুন ইতার রুমত গলে বুলি তাড়াতাড়ি রুমত গলে দরজা বাঁধি ফেলার দে। কিন্তু ভাঙা ফাগল ইবা আগে গলে বই রই, ইতার সিটত বালুসত। ইতে যেঁত্তে নাকি অরান ফেরেশান অই ডর ফাইয়েরে দরজা বাঁধিয়েরে লেট্টি বলে তার নাহর ভুতর ভাঙা ফাগলা মশা ইবা গলি গিয়ে গই। درب بند و دشمن اندر خانه بود، درب بند و دشمن اندر خانه بود، حیلهٔ نمرود زین افسانه بود. দরজা বাইন্দে দে মশা ন গলিবাল্লাই। মশা আগে গলে বই রইয়ে দে, তার যম যিবা ইবা আগে গলে বই রইয়ে। আরগুন ন গলই। ইতাল্লাই আল্লায় নমরুদ্দরে খতম গরিবাল্লাই ভাঙা ফাগলা মশাই যথেষ্ট। ইতার নাহর ভুতর মশা ইবা গলই, ভাঙা ফাগ ইয়ান হালি লারের দে, খাইশুমত গলই দে, ইবা গলই রেডা আইস্যে। এন এন গরের, এন গলি ইতাত্তে আতুশ লাগের। ইতে গোলাম উগ্গুয়ারে জোতা দি বেরগেইবাল্লাই ঠিক গরি দিয়ে। জোতা দি যখন নাকত বেরগে, এক্কানা আরাম লাগে। আল্লাহ হঅদে জোতার বাড়ি বাআত্তুন শুরু অইয়ে, তুই হতা ন মাতি থাক। তো মশা যখন হতা নীরব থাকে, হঅদে জোতার বাড়িয়ে হাম অইয়ে, হঅদে এক্কানা গম লার। আসলে জোতার বাড়িয়ে হাম অইয়ে দে ন, বাআদ্দি শাস্তি চলের দে, ভুতরর শাস্তি আল্লাহ বন্ধ রাইক্কে দে। আবার যেঁত্তে নাকি জোতার বাড়ি বন্ধ গরি দে, আল্লাহ হঅদে এবেলা লার। তোর ভাঙা ফাগ ইয়ান লারাত থাক। লারিলে আবার অশান্তি লাগে। ওরা জোতার বাড়ি বন্ধ গইল্লে আবার অশান্তি লার। আবার জোতার বাড়ি মারে। গোলামরে তা জোতার বাড়ি মারাই মারাই 40 দিন আছিল। 40 দিন বাদে নমরুদ্দে মরি গিয়ে, নাকশিরা ফাড়িয়েরে। কিয়া? ইব্রাহিম আলাইহিস সালামরে আগুনর টাসকালর ভিতরে 40 দিন রাইক্কে। ইয়ানর বদলা ফুজাইয়ে দে আল্লায়। মশা ইবারে ইতার নাকর ভিতরে 40 দিন রাকিয়ারে হষ্ট দিয়াইয়ে তারে। আল্লার সৈন্যর লই মোকাবেলা ন চলে। হরিফ ইয়ারা আল্লার সৈন্য। আচ্ছা, আল্লায় আল্লার সৈন্য লাগাই দিলে হনো দুনিয়ার আমেরিকার সেনাবাহিনীও মোকাবেলা গরিত ফারিবো না? উনে ঘুম গেলে যদি হরিফ ইয়ারা নাকর ছিদ্র দি ভিতরে গলিয়েরে হঁরায়, এডে কি ক্ষেপণাস্ত্র মারিত ফারিবো না? ডেঙ্গু মশা হঁরাইয়েরে ডেঙ্গু জ্বর অই গেইয়ে গই। মোকাবেলা কেনে গরিবো? ডেঙ্গু মশা আল্লার সৈন্য। ব্যাঙ, অরলি ব্যাঙ। বনি ইসরাইলরে আল্লাহ পাকে মুসা আলাইহিস সালাম লই বেয়াদবি গরেরে ব্যাঙর উরলি দিয়েরে ইতারারে নাজেহাল গরি। হঅর ইস্তিরি দি রাইক্কে, এর ভিতর ব্যাঙ। এনগরি গরি হঅর খুলিলি ব্যাঙ ফালাই ফালাই বারে। সালন ঢাকনা দিয়েরে রান্না গরিয়েরে রাইক্কে, এর ভিতর ঢাকনা খুলিলি লাদ্দে এর ভিতর ব্যাঙ ফুরি রই। ঢাকনা গোড়ার ভিতরে গলিল কেনে? আল্লার সৈন্য এইল্লে। এ হতার লাই। তে ইব্রাহিম আলাইহিস সালাম যেহন নাকি নমরুদে জানে হত্যা গরনর লাই এদ্দুরত ফোঁইছ্যে গই, দেশ ছাড়িয়েরে শাম গেইয়ে গই। ফোয়াছা নয়, খালি তৌহিদর লাই, আল্লার একত্ববাদ, আল্লার কলমা মানুষর হাছে প্রচার গরিবার লাই, মানুষরে ইমানদার বানাইবার লাই আজীবন আন্দোলন গইত্তে গইত্তে 86 বছর বয়স অইয়ে। শামত গেইয়ে, আল্লাহ হঅদে তুঁই শামত যাইয়েরে দাওয়াতে তবলিগ হাম গরো। শামত যাইয়েরে, আল্লার ইব্রাহিম আলাইহিস সালাম যেত্তে নাকি আল্লাহ এক্কানা নিঃশ্বাস ফেলাইয়ে। আল্লার হাছে দোয়া গরে, "رب هب لي من الصالحين।" হোদা, আঁই তো বুড়া অই গেলাম গই। আঁর নবুয়তর এই তরহা ইয়ান হনে লইবো? আঁর উগ্গা ওয়ারিশ নাই, আঁর উগ্গা সন্তান দান গরো। ধৈর্যশীল সন্তান, হষ্ট ফাইলেও যেন নাকি সইজ্য গরিত ফারে, আঁর উগ্গা সন্তান দান গরো। তই আল্লাহ পাকে সুসংবাদ দেদ্দে, "فبشرناه بغلام حليم।" হঅদে অনরে উগ্গা সুসংবাদ দিলাম আঁই, অনরে হালিম, উগ্গা ধৈর্যশীল সন্তান দান গইজ্জুম। আঁরা তো আল্লার হাছে ফোয়া খুঁজি জানি দি। হঅদে উগ্গা ফোয়া দঅ, উগ্গা ফোয়া দঅ, উগ্গা মরত ফোয়া দঅ। মরত ফোয়া ইবা কি সুসন্তান না কুসন্তান, ইয়ান আর ন খুঁজি। ইব্রাহিম আলাইহিস সালাম খুঁজি জাইন্নি, হোদা, নেককার ফোয়া দঅ, আঁর উগ্গা নেককার ফোয়া দঅ। আল্লায় নেককার ফোয়া দিবো ওয়াদা গইজ্জে। দিয়ে দে এন ফোয়া, হযরত ইসমাইল আলাইহিস সালাম, যিবা হদিন বাদে পয়গম্বর অইবো। ইসমাইল আলাইহিস সালাম ইবার বংশত্তুন আখেরি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় দুনিয়াত ফাটাইবো। তে ইসমাইল আলাইহিস সালাম বুড়া হাইল্লা ফোয়া ন, ওয়া লেদা ফোয়া, মাত্তুন দুধ হাদ্দে। মায় হানা ফাইলে ফোয়ায় দুধ ফায়। মায় হাবার ন ফাইলে ফোয়ায় দুধ ফায় নে? ইব্রাহিম আলাইহিস সালামর আরেক ফরিক্কে। জিবরাইল আলাইহিস সালামে হঅদে আল্লাহ হইয়ে দে, অনর সন্তান মা, সন্তান এদ্দে সন্তানর মা বিবি হাজারা, দোনো জনরে লইয়েরে বনবাস দিয়ে আইস্যো। এত্তুন যঅ গই। ইব্রাহিম আলাইহিস সালাম মনে গইজ্জে দে, বনবাস দিতো হইয়ে যখন ইতারা যেডে থাইবো আঁইও এডে থাইক্কুম দেরি। যাতে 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 মক্কা শরীফর, যিয়ানদি মক্কা শরীফর কাবা ঘর অইবো, কাবা ঘর এত্তে ন আছিল। নূহ আলাইহিস সালামর ঢলর ফানির সমত কাবা ঘর আল্লায় আসমানত তুলি ফেলাইয়ে। এনে মেডির ছক আছিল দি। ইয়র মইধ্যে, এডে সাইরোডা দে ফাআর, ফাআর ফর্বতর মাঝখানে ইব্রাহিম আলাইহিস সালামর বিবি হাজারারে এবং ইসমাইল আলাইহিস সালাম লেদা ফোয়ারে ইয়ত রাকি বনবাস দিয়ে আইস্তো হইয়ে। ইব্রাহিম আলাইহিস সালাম হঅদে, জিবরাইল আলাইহিস সালাম হঅদে জাগা ইয়ানত বনবাস দিতো হইয়ে দে। ইব্রাহিম আলাইহিস সালাম ইতারার লই বই রইয়ে। হঅদে আবার আল্লায় আরেক্কান হইয়ে, অনে বলে থাইত ন ফারিবেন, ইতারা নোয়ারে। এইল্লা রাকি যাগই হরি। হনো বাফে লেদা ফোয়া দিলে লেদা ফোয়ার মারে হাইল্লা ফেলাই যাইবো না হনো বাফে? উয়ারে উয়ারে আল্লাত্তু ফুছার ন লইবো, হোদা, ইতারার দোষ কি? এইল্লা বাঘ ভাল্লুকর জাগাত, ফাআরি অঞ্চলত, হাইল্লা গায়, হনো এক্কানা ফানি টানিও নাই। ইব্রাহিম আলাইহিস সালামে দিয়ে আইবার সমত অল্ফ হাজুর, উগ্গা মশকত গরি অল্ফ ফানি দিয়েছিল। ইন 2-3 দিন ফইজ্জন্ত চলিবো। ইব্রাহিম আলাইহিস সালাম দেদ্দে, ইতারারে রাকি, মাইয়াফোয়ারে রাকি, আনি আনি যারগই কিছু হঅন বলন ছাড়া, এক্কানা সান্ত্বনা দিতো। আল্লাহ হইয়্যে দে তোঁয়ারারে এইল্লা রাইবার লাই, আল্লাহ হেফাজত গরিবো, আল্লাহর উঅরে ভরসা, তোঁয়ারার লাই দোয়া গরির, তোঁয়ারা হনো অধৈর্য ন অইয়্যো। এন টেন হইবার বাতও ন লয়, কিচ্ছু ন হয়, হঅন ছাড়া আঁডাত ধইরগি। চলি আইদ্দে বউরে, স্ত্রীরে ন হয়ও। স্ত্রী ফুছার লদ্দে কি, মানুষ ইবা যারগই হডে, আঁরারে এইল্লা ফাআরর বিচকান্দি বনবাত দিয়েরে অনে যাইতে গই লাইগ্যে হডে? ইব্রাহিম আলাইহিস সালাম ন মাতে। কে আতিক্কা হাঁদানি আইবো বুলি। বউ ফোয়ার লাই ফেট ফুরানি নাই নে? আছে। না, আল্লাহর হুকুমর সামনে ইন বেগ্গিনর হোয়াল বেলে ঝাঁডা মারি, মহব্বতর হোয়াল বেলে ঝাঁডা মারি, বউ ফোয়ারে রাকি যারগই দে। আতিক্কা উহু গরি হাঁদানি আইবো বুলি বউ ফোয়ারে হইও ন যার। যারগই বলে, বিবি হাজারা বারবার ফুছার লদ্দে, অনে হডে যাইতে লাইগ্গুন, হডে যাইতে লাইগ্গুন, ন মাতে। কিন্তু পয়গম্বরর বউ পয়গম্বরর হতা তো বুঝে, আল্লাহর হুকুম অন ছাড়া পয়গম্বরে হনোদিন এইল্লা হাম গরি ন ফারে। এ হতাল্লাই বিবি হাজারা ফুছার লদ্দে, আল্লায় অনরে হুকুম গইরগে দে না, আল্লায় কি অনরে আদেশ গইরগে দে না? এইল্লা ফাআরি অঞ্চলত আঁই উগ্গুয়া মাইয়াফোয়ারে, লেদা ফোয়ার মারে লেদা ফোয়া সহ বনবাত দি হাইল্লা ফেলে যাইবাল্লাই আল্লায় হইয়্যে দে না? শুধু ইয়ানর জোয়াব দিয়ে দে, নাম, হাঁ, আল্লায় হইয়্যে। এদ্দুর হঅনর বাদে বিবি হাজারা কি হয়? বাস, অনর হনো দরহার নাই। إذن لا يضيعنا। আল্লায় যুদি আঁরারে এডে রাকি যাইতে হইয়্যে দে অয়, তইলে অনে যন গই, অনর হনো দরহার নাই, আঁরারে আল্লায় চাইবো। বাস, যেন পয়গম্বর, এন পয়গম্বরর স্ত্রী, একবারে শক্ত, সবরি। এই 2-3 দিন ফইয্যন্ত হাজুর এদ্দুর ফানি হাইয়্যে, এহন খোরাক শেষ অইয়্যে, মার দুধ হাইল্লা অই গেইয়্যে, ফোয়ার মা হাইবার লাই ন ফাইলে, ফানিও শেষ, হাজুরও শেষ, এহন দুধ ফাইবো না? ফোয়ায় যহন দুধ ন ফার, মাত্তে চিন্তা ধরগি দে, আঁই এক্কানা হনো মিক্কা ফানির সন্ধান ফাইতাম, ফানির সন্ধান তোয়াইবার লাই একবার সাফা ফাআরর উরে দুঁরি, আরেকবার মরওয়া ফাআরর উরে। কাবা ঘরর সামনে দুয়া উচল উচল ফাআর আছিল, উগ্গুয়া সাফা আর উগ্গুয়া মরওয়া। বিবি হাজারা এইল্লা সাতবার চক্কর দিয়ে, সাতবার সাফা এদ্দে মরওয়ার মাঝে দুঁরাদুঁরি গইরগি। আল্লাহত্তে কি চাইয়্যে দে, ফাআরর উরে চাইয়্যে দে, দূরে দূরে ফইয্যন্ত হনো মিক্কা পশু ফাকি উড়েদ্দে দেখি না, দেখেদ্দে, দেখি চাইয়্যে দে। কিয়া? যেন্দে ফানি থাকে, পশু ফাকি থাকে, মানুষর আনাগোনা থাকে। দেখেদ্দে এক চোগর ফথ ফইয্যন্ত হনো ফানির সন্ধান নাই, হনো পশু ফাকি উড়তেও দেহা ন যার। এক দুঁরে ফোয়া চাইতে অইয়্যে, আরেক দুঁরে ফাআরর উতুরে, আরেক দুঁরে ওই ফাআরর উতুরে। সাতবার দুঁরগি দে, আল্লাহত্তে ইয়ান গম লাইগ্যে। আজি অল হজ গত্তে সাফা মারওয়ার মাঝখানে সাতবার দুঁরন্নান আল্লায় ওয়াজিব গরি দিয়ে। আজি অলর হাম অইলদে, ইয়াতে ইব্রাহিম আলাইহিস সালামর হাম নকল গরন, শয়তানরে দলা মারেদ্দে, ইন ইব্রাহিম আলাইহিস সালামর হাম নকল গরেদ্দে। ইয়াতে বিবি হাজারার হাম নকল গরন, ইন অইলদে হজর হাম। তো ইব্রাহিম আলাইহিস সালাম, এহন ইসমাইল আলাইহিস সালামে বোগে, লেদা ফোয়া, বোগে, ঠেং বের গের, ঠেঙর মুড়ি বের গের। আল্লাহর হুকুম, ইবা সাতবার ঘুরাঘুরি গরিয়েরে আই দেখেদ্দে, যিয়ানদি ইসমাইল আলাইহিস সালামে ঠেঙর মুড়ি বের গিয়্যে, ঠেঙর মুড়ি এনগরি আছাইর গিয়্যে, ইন্দিত্তুন নিচুত্তুন ওশ উডের, ফানি ওশ উডের। হ্যাঁ, ফানি ওশ উঠতে উঠতে, তই বিবি হাজারা কেন গরগি, চতুর সাইডদি বালু দি, ফাত্তর দিয়েরে বান্ধি ফেলি। ইবা জমজম, বর্তমানে ইবার নাম কি? জমজম। ইসমাইল আলাইহিস সালামর মুড়ির বাড়ি মারতে মারতে নিচুত্তুন যেই ওশ উইট্টে, ইবা ওশর ফানি, ইন আসলত ইবার লয় জন্নতর লয় সম্পর্ক। বেহেশতর লয় কি সম্পর্ক? আজিয়া কিয়ামত ফইয্যন্ত হাজার হাজার আজি অলে ফানি ফুরে ফুরে আনেদ্দে, হনোদিন 1 ইঞ্চি ফানিও ন হমে। ন হমে কিয়া? বেহেশতর লয় সম্পর্ক দে, বেহেশতত্তুন আইয়েদ্দে। আর ফানি এত বিশুদ্ধ দে, বৈজ্ঞানিক অলে, বিশেষজ্ঞ অলে ফরীক্ষা গরি চাইয়্যে দে। এই ফানির মধ্যে বলে খাদ্যর শক্তিও আছে, পিপাসা নিবারণ গরনর শক্তিও আছে। এতল্লা জমজমর ফানি খাইলে ফেটও ভরে, ফিয়াসও যায়গই, মানে পিপাসাও যায়গই, বরকইত্যা ফানি। এই ফানি এগিন ইসমাইল আলাইহিস সালামর ঠেঙর মুড়ির বিজ্ঞানর মাধ্যমে দুনিয়ার মানুষ অলে ফাইয়্যে দে, ইয়ার আগরগুনে ন ফায়। জন্নতর উগ্গুয়া নাহার অইল ইবা জমজম, জমজমর ফানি, জমজমর ফানি আজি অলে অজগত্তু যেদি তারা হাই, বরকইত্যা ফানি, ইন হাইবার সমত রসুলে পাকে উগ্গা দোয়া শিখাই দিয়ে, اللهم إني أسألك علما نافعا ورزقا واسعا وشفاء من كل داء। আজি অলে হজ গরি, উমরা গরি আসতে জমজমর ফানি আনি অনরে হাবার দে, অনে ফানি হাইবার সমত মইধ্যে এই দোয়া ইবা ফরিবান, অ খোদা আঁরে এলমে নাফে দান গরো, হামত আইয়ে দে এলিক্কা এলম আর জ্ঞান, দ্বীনি এলম দান গরো, এবং আঁর রিজিক ফরাগত গরো, বেশি রিজিক দান গরো, এবং সমস্ত বিয়ারামত্তুন আঁরে আরোগ্য বানাই দো, সুস্থ গরি দো। রসুলে পাকে ফরমার, ماء زمزم لما شرب له, জমজমর ফানি যে হনো বিয়ারামর, যে হনো রোগর শেফা। জমজমর ফানি হাইলে বলে যে হনো রোগর কি অয়? শেফা অয়। শেফার নিয়তে হাইবান। তই এহন ইয়র মইধ্যে ইব্রাহিম আলাইহিস সালাম ইতারারে রাখি যেতে যাতে যাতে ফাআরর আরগোল অইয়ে, তহন তুইল্লি আত আল্লার হাঁছে দোয়া গরিবাল্লাই। অ খোদা, অনে হইলান দে, লেদা ফোয়া এদ্দে লেদা ফোয়ার মা দোনোজনরে, তারার মহব্বতরে কোরবান গরি, মহব্বতর খোয়াল বেরে জানা মারি, অনর মহব্বত, অনর হুকুমর প্রাধান্য দি, লেদা ফোয়া এবং লেদা ফোয়ার মা দোনোজনরে ফাআরর তলি জাগার মইধ্যে তারারে বনবাস দি যাইর। আল্লার হাঁছে দোয়া গরগি, অ খোদা, তারা বড় অনর বাদে খানায়ে কাবার মইধ্যে নামাজ ফরইয়া বানাই দিও। খানায়ে কাবার খেদমত তারারে নসিব গরিও, অ খোদা। ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات। এই সূরা ইবার মইধ্যে ইব্রাহিম আলাইহিস সালামে যেতিক্কিন দোয়া গইর্গে, অ খোদা, এন জাগার মইধ্যে, যেডে হনো খের-খুডা উদ্দো নাই, গাছ থাইবো দূরর হতা, ফাত্তরি জমিন, অনর ঘর আছিল দে যে জাগাত, এই ঘরর হাছে তারারে বনবাস দি যাইরগু। অ খোদা, হনো সমত তারা বড় অইলে আঁর ফোয়ারে বড় গরিগু, বড় গরি এই নামাজ ফরইয়া বানাইয়ো। এবং এডে হনো ফাহারি অঞ্চল, এডে হনো মানুষজনর আনাগোনা নাই, চারিমিক্কাত্তুন মানুষ অলর বসবাস বানাই দিয়ো। মানুষ অলর অন্তররে ইক্কদি ফিরাই দিয়ো। এবং এডে হনো খেত ফসল নাই, অইন্য মিক্কাত্তুন খেতি অলর ফসল অল, ফল ফুরুট অল, ইন বেয়াগ্গিন এডে মিলাই দিয়ো। আল্লায় এন কবুল গরিগি দে, ইব্রাহিম আলাইহিস সালামর দোয়ার বদৌলতে মানুষ যাই যাই, যাই যাইয়েরে এডে বসতি অইয়ে। কবিলা জুরহাম, যেই কবিলাত্তুন, যেই গুষ্টিত্তুন ইসমাইল আলাইহিস সালামর বিবি বিয়ে অইয়ে, এই গুষ্টি উগ্গা যাইয়েরে এডে কেন হতা বসতি অইয়ে। ইতারা বাড়তে বাড়তে মানুষ বিরাট অঞ্চল অই গিয়ে গই। মক্কা নগরী, এহন মক্কা ইয়ান গেরাম নাই, বিরাট শহর। এহন কি শহর। আর ইব্রাহিম আলাইহিস সালামর দোয়ার বরকতে এডে খেতি নয়, খেতি বাইর অইবো নি, ফল এডে ফাআ যাইবো দে। চারিমিক্কাত্তুন ফল ফুরুট বেয়াগ্গিন এডে বেচিবার লাই নেয়। এতাল্লাই বেমৌসুমি ফল আঁরার দেশত ফাআ ন যাইবো, এডে ফাআ যাইবো। মক্কা শরীফ পাকেজা ইব্রাহিম আলাইহিস সালামর দোয়ার বরকতে। যেত্তে নাকি ইব্রাহিম আলাইহিস সালাম আবার শামত্তুন ফত্যেক বছর চাইবাল্লাই আইস্তো, ফোয়া হত্তর অইয়ে, হত্তর অইয়ে। শাম দেশত্তুন ফত্যেক বছর উডত গরি গরি চাইবাল্লাই আইস্তো। ফোয়া বিয়ে গরিগি। কবিলা জুরহাম, জুরহাম গোষ্ঠীত্তুন উগ্গা মাইয়াফোয়া বিয়ে গরিগি। ইব্রাহিম আলাইহিস সালামে এন সমর মইধ্যে আইস্যে, যে সমর মইধ্যে ফোয়া ঘরত ন আছিল। বিয়ে শাদি অনর বাদে মাইয়াফোয়া যিবা, বউ যিবা ঘরত আছে, ইবা দে তেঁর হউর, ইবা দে বউর হউর ইয়ান ন চিনে। উগ্গা বুড়া মানুষ সাদা দাড়িওয়ালা আইস্যে, উডত্তুন ন লামে। বউয়ে হনো লইত ন গরে। বউত্তু ফুছার লইয়ে, তোঁয়ারা কেন আছো? হদ্দে, এত খোয়াইশর নাই। স্বামী উগ্গা আল্লায় মিলাইয়ে, গরিব, হক্ত খাইত্তাইল্লে খাই, আর হক্ত উয়াস থাই, দুঃখ হষ্ট থাই দেরি হনো বতে। হদ্দে আইচ্ছা, তইলে ইসমাইল আইলে হইয়ো, উগ্গা বুড়া মানুষ আইস্যে, তোঁয়ার লয় দেহা গরিবাল্লাই, আরেকবার আইবো বুলি হইয়ে, আঁই যাইরগু। ইসমাইল আইলে হইবা দে, ঘরর চৌঠ বলে ভালা ন ফরে, চৌঠ এক্কানা বদলাই ফেলাইতো হইয়ো। বউয়ে কিচ্ছু ন বুঝিন, ইসমাইল আলাইহিস সালাম আইস্যে মাত্র, হতা ইয়ান হইয়ে, হঅনর বাদে, হদ্দে চৌঠ বদলাইতো হইয়ে নে, হদ্দে তইলে তোঁয়ারে তালাক। ইবা আঁর বাপ, ইবা আঁর বাফ খলিলুল্লাহ ইব্রাহিম আলাইহিস সালাম। ন চিনো দে। ইব্রাহিম আলাইহিস সালামে বদলাই কা ফেলাইতো হইয়্যে? হদ্দে ইবার জুবানর মইধ্যে আল্লাহর নিয়ামতর শুকুর নাই। বউয়ে গরিব দে ইয়ানরও দুঃখ প্রকাশ গরি, গরিব জামাই মিলাইয়্যে, এক অক্ত খাইত্তারি, এক অক্ত উয়াস থাইত্তারি, দুঃখ হষ্ট থাইত্তারি, আল্লাহর নিয়ামতর শুকুর নাই। হদ্দে ইবার খানদানত্তুন আখির নবী দুনিয়াত কেন আইবো? আল্লাহর শেষ পয়গম্বর আইবার লাই দাদি অলরে বাইচ্চে দে। দাদা তো ঠিক আছে, ইসমাইল আলাইহিস সালাম, বড় দাদা। বড় দাদিও ঠিক ন লাইবো, ইবাত্তুন বেয়াগ্গুন দুনিয়াত আইবো দে নয় নে। তে অদে অদে ইবারে তালাক দি ফেলি। 1 বছর বাদে ইব্রাহিম আলাইহিস সালাম আবার আইস্যে। আইয়নর বাদে দেখের দে বউ আগরগুয়া নাই, আর উগ্গুয়া আছে। ইব্রাহিম আলাইহিস সালাম ইসমাইলরে ডাক দিয়ের, এই দিনে বলে ইসমাইল আলাইহিস সালাম লাহরি হাডিবাল্লাই ফাআরত গিয়ে। ন আছিল। বউগুন, মাইয়াফোয়াগুন নিল্লি, সালাম টালাম গরি হদ্দে গিয়া, অনে আইয়্যোন না ঘরর মইধ্যে, অনে দূরর মুসাফির ফানলা, হদ্দে আঁই দূরত্তুন আইস্যি, শামত্তুন আইস্যি, আঁত্তু সময় নাই আইবার, কিন্তু বউয়ে ডাকের, অনে ঘরত আইয়্যোন, নাস্তা বস্তু হঅন, ইসমাইল হদ্দে লাহরি হাইট্টো গিয়ে, কিছুক্ষণ বাদে চলি আইবো। তোঁয়ারা কেন আছো? মানে, আঁরা আলহামদুলিল্লাহ ভালা আছি, নেককার স্বামীর অধীনে আছি, আল্লায় আঁর হোয়ালত যেন রাইক্যে, আল্লাহর শুকর ভালা আছি। তই হদ্দে আঁই যাইরগু, আঁত্তু সময় নাই, আর বার আইস্যুম বুলি হইয়্যে, ইসমাইল আইলে হইবা দে, এইবারও দরজার চৌট্টা ভালা ফইরগে বলে, ইবা হনোদিন ন বদলাইতো হইয়্যে। ইসমাইল আলাইহিস সালাম আইয়নর বাদে বউর জুবানত্তুন যেত্তে নাকি এই হতাগুন উইন্যি, ইসমাইল আলাইহিস সালামে আঁসি আঁসি বউরে হদ্দে, ও মহব্বতর সহধর্মিনী, আইস্যে দে বুড়া ইবা আর হনকিয়া ন, ইবা অইলদে আঁর বাফ হযরত খলিলুল্লাহ ইব্রাহিম। আইস্যে দে তোঁয়ার হতা, তোঁয়ার হতাবার্তা উনিয়ারে আঁর বাফ সন্তুষ্ট অইয়্যে এতল্লাই চৌট বদলাইতো মানা গইর্গে, মানি তুঁই আঁর বাফর ফসন্দ অইয়্যো, এ হতাল্লাই তোঁয়ারে লই সংসার গইত্তো হইয়্যে, তোঁয়ারে হনোদিন আকদত্তুন বাইর ন গরিবাল্লাই হইয়্যে দে। তইলে এই ইসমাইল আলাইহিস সালাম এবং দ্বিতীয় বউর ওরসত্তুন দোনোজনর মুসলমান সন্তান অলত্তুন সর্বশেষে আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মইধ্যে তশরিফ আইন্যি। ইসমাইল আলাইহিস সালাম খানদানত্তুন আঁরার শেষ নবী। আইচ্ছা, ইসমাইল আলাইহিস সালাম যেত্তে 9 বছর বয়স অইয়্যে, আল্লায় আবার ফরীক্ষা গরের, জোয়ারাই দিবার লাই। ইসমাইল আলাইহিস সালামরে জোয়ারাই দি কোরবান গরিবার লাই। হনো বাফে ফোয়ারে জোয়ারাই দিতো হইলে, স্বপ্নত দেখাইলে, হনো বাফ রাজি অইবো না? দূর, স্বপ্নর হতা ইন বিশ্বাস আছে না, এন হই ফেলাই দিবো। না, আঁর অনর স্বপ্ন এদ্দুর পয়গম্বরর স্বপ্ন কি আছে? বেশ। পয়গম্বরর স্বপ্ন ওহী, ওহী। ইব্রাহিম আলাইহিস সালাম ফরমার, মুসলমান, আল্লাহ পাকে কোরআনর মইধ্যে ঘটনা ইয়ান নকল গরের। فلما بلغ معه السعي قال إني أرى في المنام أني أذبحك فانظر ماذا ترى। ইব্রাহিম আলাইহিস সালামে স্বপ্ন দেখি, আর যখন নাকি ইসমাইল আলাইহিস সালাম বাফর লয় দুঁরা-দুঁরি গরি আঁডা চলা গরিবার টাইম অইয়্যে, মুফাসসির অলে ফরমাদ্দে, কেয়াই হদ্দে 9 বছর বয়স, কেয়াই হদ্দে 13 বছর বয়স, বিভিন্ন মুসলমান মতামত আছে। 9 বছর বয়স উগ্গুয়া ফোয়া, বাফে বেশি মহব্বত গরে, বাফর লয় দুঁরা-দুঁরি গরিয়ারে খেলাধুলা হাদ্দে ইয়ান বাফত্তে বেশি মহব্বত লাগে। এ হতাল্লাই ফোয়ার মহব্বত বেশি না আল্লাহর মহব্বত বেশি? এ হতাল্লাই আল্লাহ পাকে ইব্রাহিম আলাইহিস সালামরে ফরীক্ষা গরের। হদ্দে কোরবান গরি দে আল্লাহর রাস্তাত, স্বপ্নত দেখাইয়্যে দে, স্বপ্নত দেখাইয়্যে দে নিজর ফোয়ারে ছুরি লইয়েরে জবে গরের। ফোয়ারে জবে গইত্তে স্বপ্নত দেইক্যে। এহন পয়গম্বরে যখন স্বপ্নত দেইক্যে, নিশ্চয় আল্লায় দেহাইয়্যে দে। তে আল্লায় দেহাইলে স্বপ্ন ইয়ান ফুরা গরা ন ফরের? ফুরা গরিবাল্লাই লই গিয়ে দে মিনাত। এহন আল্লায় স্বপ্নত দেহাইয়্যে দে, এনে ডাইরেক্ট হই ন ফারে না। আরেক ফরীক্ষা। স্বপ্নত দেহাইয়েরে স্বপ্নর হতা মতো হাম গরের, নাকি দূর স্বপ্ন ইয়ান হাঁছা অইত্তারে, মিছা অইত্তারে, এন হইয়েরে নিজর ফোয়া দে ন জোয়ারাইবাল্লাই এক্কান বাহানা তো আইনি হনো। ইয়ান আল্লায় ফরীক্ষা গরের দে। এতল্লাই স্বপ্নর ছাড়ি দিয়ে। শুধু স্বপ্নত দেহাইয়্যে দে ফোয়া জোয়ারাই দিয়ে। এদ্দুর দেখিয়েরে ইব্রাহিম আলাইহিস সালামে ফোয়ারে জবে গরিবাল্লাই নিয়ে গো। শতান তো বই ন থায়। শতানে হদ্দে হাইয়্যে দে হোয়ালা না। ইব্রাহিমে তো নিজর ফোয়ারে জোয়ারাই এনে দিবো। ছুরি লই দের হোত্তার আতর ভুতরে। রশিও আতর মইধ্যে আছে। ফোয়ারে হইয়্যে দে লাহরি হাইট্টো যাইবো। আসলে লাহরি ন, ফোয়ারে হাইট্টো যার দে। শতানে বলে ইব্রাহিম আলাইহিস সালাম হাছে যাই ন ফারিবো, সামনে যাই ন ফারিবার লাই। যাইবো দে মিনা। মিনাত, মিনার মইধ্যে জোয়ার আইবার লাই যাইবো দে। মিনাত যাই ন ফারিবার লাই তিন জাগাত আটকাইয়ে। ফথ আটকাইয়ে দে ইব্রাহিম আলাইহিস সালামর আগদি। পয়গম্বররে তো সরাসরি শতান সামনে আইবার সাহস ন গরের। ওই রাস্তার উদি বিরাট ঠেলা আকারে শতান, বিরাট জুস্সা ঠেলা আকারে ফথ আটকাই ফেলাইয়ে। মানে ঠেলা ইবা ফার অই যাই ন ফারে ফান। ইব্রাহিম আলাইহিস সালাম টের ফাইয়ে। ইন হদে গম রাস্তা উগ্গা ঠেলা হত্তুন আইল দে। বিসমিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আল্লাহ, বিসমিল্লাহ, আল্লাহু আকবার হই হই সাত্তো ডালা মাইরগি। ঠেলা ইবা হডে গেইয়ে গই? ঠাঁ গরি গেইয়ে গই। ইব্রাহিম আলাইহিস সালাম টের ফাইয়ে, ইবা শতান, ঠেলা ন, ইবা শতান। তিন জাগার মইধ্যে শতানে ঠেলা অইয়েরে ফথ আটকাইয়ে, তিন জাগাত ইব্রাহিম আলাইহিস সালামে সাত্তর ধরে ফাত্তর মারি শতানরে দুঁরাইয়ে। এই যে তিন জাগাত শতানরে ফাত্তর মাইরগি, তিন জাগাত ফাত্তর মারন, ডলা মারন আজি অলল্লাই ওয়াজিব গরি দিয়ে। আজি অলে ইয়া ফিলার উগ্গা বানাই দিয়ে, গোয়ালা উগ্গা বানাই দিয়ে, গোয়ালা মানি বিরাট গরি গোয়ালা উগ্গা বানাই দিয়ে, বিচকান দি জাগা হাইল্লা রাইক্কে, ফাত্তর মাইল্লে যার নাকি ফিলার বরাবর ফাত্তর মাইল্লে ফাত্তরর নিচে ফরি যায়গই। আল্লাহর আজীব ক্রিশ্মা, লক্ষ লক্ষ আজি অলে যে ফাত্তর মারের, নিচে ফাত্তর এনে এক টুস ফরি যায়গই। তারফর দিন ফজর তাইলে দেহে দে ফাত্তর হডে গেইয়ে গই। যারার ফাত্তর বানান বলে কবুল অয়, ইন ফেরেশতা অলে নেয়গই। যারগিন কবুল ন অয়, ইন এডে তাই যায়গই। আচ্ছা, ফিলার উজু ঠুকর দে, শতান কি বড় অইয়ে দে না? শতান দে ইব্রাহিম আলাইহিস সালামরে ধুকা দিবার লাই, যাইতে ন দিবার লাই, এত্তে আছিল দে। যেত্তে ইব্রাহিম আলাইহিস সালামে ফাত্তর মারগিল, এত্তে শতান আছিল। এত্তে শতানরে ডলা মারগি হইতে তো। কিন্তু ইয়ো মাইনষে হতে কি হয়? হয়তো শতানরে ডলা মারগি আজিয়ে। এন ন হয়, আজি অলে ইব্রাহিম আলাইহিস সালামে ডলা মারগি দে ইয়ান আল্লাহত্তে গম লাইগ্গে দে, এই আজি অলরে এই ফিলার বরাবর ডলা মারন, সাত্তর ধরে ডলা মারন, আল্লায় আজি অলর এক্কান হজর অংশ বানাই দিয়ে। হজর অংশ বানাই দিয়ে। ইব্রাহিম আলাইহিস সালামর হাম ইয়ানরে কিয়ামত ফইয্যন্ত নকল গরিবো দে। ইয়ান ওয়াজিব, ন গইল্লে অসুবিধা আছে, দম দেয়া ফরিবো। তো ইব্রাহিম আলাইহিস সালাম জোয়ারা, জোয়ারা তো আল্লায় ন দের। আল্লায় মানা গরি দিয়ে ছুরিরে, এই খবরদার ন হাডিবি। এত ফোঁচা ফোঁচার দে, ফইল্যা বলে উইত গরি শোয়াইয়ে। ফালাম্মা আসলামা ওয়াতাল্লাহু। ফইল্যা ফোয়াত্তে বুঝ লই। অ ফুত, আঁই তো স্বপ্নত দেইলাম তোঁয়ারে জবাই গরির, তোঁয়ার কি মতামত? এতাল্লাই তোঁয়ারে আইন্নি দে, তোঁয়ার মারে ন হই দে আতিক্কা হাঁদিবো বুলি। আঁরে আল্লায় স্বপ্নত দেখাইয়ে, আঁই স্বপ্নত দেখি মানে আঁই পয়গম্বর। নিশ্চয় আল্লায় আঁরে হুকুম গইর্গে দে। যেন বাপ এন ফোয়া। ফোয়া বয়স মাত্র 9 বছর না, 9 বছর বয়স তে খেলাধুলার বয়স। এহন যদি হনো ফোয়া বাফে ফারে লই যাই হয়, "ও ফুত, আল্লায় আঁরে খোয়াবত দেইক্কে দে, তোঁয়ারে কোরবান গরি দিবার লাই। তুই এক্কান বয় নি, আঁই ছুরি আন এক্কান দারাই লই।" ফোয়ায় কি হইবো? "অবুক, ইবা বাপ তো ন, আচ্ছা জল্লাদ না? আল্লাহ তো আর হাম নাই দে না, আঁরে কোরবান গইত্তো হর দে।" এক দৌড় মারিবো দে, এক দৌড় ইতার মার হাছে চলি যাইবো। ফোয়া ইবার আর লগ ফাইবো বাফে, কিন্তু ইবা এইল্লা ন, যেন বাপ এন ফোয়া। 9 বছরকে ফোয়া অইলে কি অইবো? অইন্য ফক্কি বাত ফরে ফরাই, সামনে যে পয়গম্বর অইবো। বাফে হয় দে, আঁরে স্বপ্নত দেহাইয়ে তোঁয়ারে কোরবান গরির দে। ফোয়ায় কেন জোয়াব দের, ইয়া আবাতি ইফআল মা তু'মার, সাতাজিদুনি ইনশাআল্লাহু মিনাস সাবিরিন। গুরু ফোয়াত্তে কেন বুঝ? আব্বাজান, আল্লার তরফত্তুন অনরে স্বপ্নর মাধ্যমে যে হুকুম গরা গিয়ে, আদেশ গরা গিয়ে, অনে আল্লার আদেশ ফালন গরন। অনে চিন্তা ন গরিগুন, আঁই অধৈর্য ন অইয়ুম, হান্নাহাটি ন গরিগুম, ন ধরফরাইয়ুম। দুনিয়ার মধ্যে বউত সবর গরিয়া বন্দা আছে, তারার ভুতর আঁইও একজন বুলি মনে গরিবা। আঁইও সবর গরিগুম। ফোয়ার যখন সম্মতি ফাইয়ে, ইব্রাহিম আলাইহিস সালামর সাহস বেড়গি। আর নইলে ফোয়া আতিক্কে ছুরি দি জোয়ারা দি দিলে হান্নাহাটি গইল্লে, বাফত্তে এত্তে মহব্বতে জোশ মারি উডিবো। হতে ফোয়াও রাজি অইয়ে। ইব্রাহিম আলাইহিস সালাম জবে গরিবাল্লা রাজি অইয়ে, একমত অইয়ে, ফোয়া জবে অইবাল্লা একমত অইয়ে। এ হতা আনরে আল্লায় কেনগরি বয়ান গরে চন। ফালাম্মা আসলামা ওয়াতাল্লাহু লিল জাবিন। যখন নাকি বাপ পুত দোনোজন একমত অইয়্যি, দোনোজন আল্লার হুকুমর সামনে সারেন্ডার গইর্গি, একজন জবে অইবার লাই সারেন্ডার গরি দি, আর একজন ফোয়ারে জোয়ারে দিবার লাই রাজি অই গিয়ে। দুনোজন যেত্তে নাকি একমত অইয়্যি, وتله للجبين, আতিক্কা চেয়ারায় চেয়ারায় নজর ফইল্লে আতিক্কা মহব্বত লাইবো বুলি, মুসলমান, এক্সিডেন্ট অইবো বুলি, আত হাঁফিবো বুলি। ফোয়ার চেয়ারা চাইলে বাফে, জোয়ান আরতে আতিক্কা মনে ন হইবো বুলি। উইত গরি শুয়াইয়ে দে, চেয়ারা ন দেইবার লাই। ওমা, দেহা যার দে, ছুরিত, ইব্রাহিম আলাইহিস সালামে ছুরি এত ফোঁসা ফোঁসার দে, হন বতে জবে ন। আরো দেহের দে আশ্চর্য হতা, বাজকে লেহের দে, হদে ছুরি বোয়ান মাত্র গর্দানার কেশ আছে দে, কেশ হাডি যায়গই, চাম ন হাডে। কেশ হাডি যায়, কেশ হাডিয়েরে ফরি ন যায়, আবার জোড়া লাই যায়। ইবার আশ্চর্য, কি ফরীক্ষাত ফইল্লাম হইতে ন ফারি। চাম ন হাডের দে ন হাডের, কেশ এক্কান হাডে আবার ইয়ান লাই যায়গই। হনো আল্লাহ কবুল ন গরে নি হনো, ন গরে নি হনো। মুসলমান, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম বিসমিল্লাহ আল্লাহু আকবার হই যেত্তে নাকি ফোঁসার, জিব্রাইল আলাইহিস সালামরে আল্লাহ পাকে জন্নতত্তুন দুব্বা উগ্গা লইয়েরে আল্লাহ পাকে জিব্রাইলরে ফাঠার দে, ইসমাইলরে সরাইয়েরে ছুরির তলে বোয়াই দিবার লাই। ইসমাইল আলাইহিস সালাম ডাক মাইর কি, আল্লাহু আকবার, আল্লাহু আকবার। জিব্রাইল আলাইহিস সালাম তো ডরে ডরে কি আসমানর নিচে আইয়েরে আল্লাহু আকবার, আল্লাহু আকবার ডাক দি। কিয়া? হদে আতিক্কা। ইব্রাহিম আলাইহিস সালাম হদে হনো উর্মিক্কাত্তুন আওয়াজ আইল দি, নতুন হুকুম আইয়ের নি হনো আল্লাহ, আঁরে জোয়ারাইতে হইয়ে জোয়ারাইর, অইন্য হুকুম নাজেল অর নি হনো? ওমা, দেখের দে, হঠাৎ ফোঁসিয়েরে, দরফর দরফর দুব্বা উগ্গা জবে অই গিয়ে দরফরার। ইসমাইল আলাইহিস সালাম ডাক দি থিয়ে রই। ইব্রাহিম আলাইহিস সালাম কি হইলো, আল্লাহু আকবার ওয়ালিল্লাহিল হামদ। আল্লাহ বড়, আল্লাহ যিয়ান চায় ইয়ান অইবো দে, আঁই যিয়ান চাই ইয়ান ন অইবো। আল্লাহ চাইয়ে দে ইসমাইলরে আজার জবে গইল্লেও জবে ন অইবো। দুব্বা জবে অই গিয়ে, ইসমাইল দাঁড়াই গিয়ে। তিনজনর হতা লইয়েরে তকবিরে তশরিক অইয়ে। 9 তারিখর ফজরর নামাজর ফর অইতে 13 তারিখর আসরর নামাজর ফর ফইজ্জন্ত এই তকবিরে তশরিক ইবা ফরন নান মরদ ফোয়া অলর ওয়াজিব, বড় আওয়াজে ফরন। 9 তারিখর ফজর, 13 তারিখর আসর, আসরর ফর ফরিবো। আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। এই তকবিরে তশরিক ইবা ঈদর নামাজ ফইত্তো যাতে নামাজ ফরি আস্তে ডঁর ডঁর গরি ফরন, ফরিবাল্লা হই, মাইয়াফোয়া অলে ফরিবো না ন ফরিবো? এই সম্পর্কে ফুকাহা অলর দ্বিমত আছে, কেউ হদে ওয়াজিব, কেউ হদে মুস্তাহাব। এতল্লা মাইয়াফোয়া অলে ফইল্লেও আস্তে আস্তে ফরিবো, মরদফোয়া অলে বড় আওয়াজে ফরিবো। যারা গায় গায় নামাজ ফরে, ইতারাত্তে বউত সমত ফরি যাইবো, বউত সমত কি যাইবো? ফরা যাইবো। তে ইব্রাহিম আলাইহিস সালামে কোরবান গরিত্তো চাইয়ে দে ফোয়ারে, গরি ফেলাইয়ে দে কিয়রে? দুব্বারে। আল্লায় হয় দে, তোঁয়ার ফরীক্ষা অইয়ে। قد صدقت الرؤيا إنا كذلك نجزي المحسنين. অনর স্বপ্ন যেইল্লা দেইক্কো এইল্লা সইত্য গরি দেহাইয়্যো। إن هذا لهو البلاء المبين. আসলে হনো ইসমাইলরে জবে গরিবার লাই তোঁয়ারে স্বপ্ন দেহাই দিয়ন। ইসমাইলরে স্বপ্ন দেখিয়ারে শুধু স্বপ্নর উঅর আস্থা বিশ্বাস রাখি তুঁই জোয়ার অর না ন জোয়ার অর ফরীক্ষা গইত্তাম চাইলাম দে। ফরীক্ষার মইধ্যে তুঁই ফাশ অইয়্যো। আল্লায় তো জোয়ারাই ফেলাই দিয়ে ন দেখে, ইয়ান ন দেখাই। জবে ছুরি ফোঁসার দে দেইক্যে দে। জবে অই গিয়ে দে ইয়ান ন দেখে। তো যেন দেইক্যে এন অই। ইসমাইল আলাইহিস সালাম, বউত সমত ইসমাইল আলাইহিস সালামর বেশে দুব্বা দেহাই দেন অইত্তারে। কিয়া দুব্বা জানোয়ার অলর ভিতর বলে বেশি নরম, নরম সরম উগ্গুয়া জানোয়ার। জোয়ারাতে বেশি হল্লা টল্লা ন রারে, এনে নরম অই থাকে। তো ইসমাইল আলাইহিস সালামও ধৈর্যশীল আছিল, এইল্লা নরম সরম, নরম সুলভ মানুষ আছিল, এতল্লা দুব্বারে ইসমাইল আলাইহিস সালামর বেশে দেহাইয়ে দে। আসলে জোয়ারার দে দুব্বা, ইব্রাহিম আলাইহিস সালামত্তে লাইগ্যে দে ইসমাইলরে জোয়ারার ফান। ফরীক্ষার গা ফরীক্ষা অই গিয়ে গো, দুব্বা কোরবানির গা দুব্বা কোরবানি অই গিয়ে। আঁরা উম্মতে মুহাম্মদিয়ারে হয় দে, وتركنا عليه في الآخرين, আখিরি নবীর, আখিরি উম্মত অক্কলর মইধ্যে অনর এই প্রথা ইয়ান আঁই চালু রাই দি। এই কিয়ামত ফইজ্জন্ত আনেওয়ালি উম্মতল্লাই ইব্রাহিম আলাইহিস সালামর অনুসরণ গরি গরি কোরবানি গরন নান বিশেষ এই উম্মতর বিশেষ ব্যক্তি অলল্লাই কি গরি দি? ওয়াজিব গরি দি। যার হাছে ষাঁড় বর্ণ তোলার থাকে অথবা চাঁদি থাকে অথবা তার মূল্য ফরিমাণ সম্পদ থাকে, সম্পদ ইন অতিরিক্ত, নিজর প্রয়োজনত্তুন অতিরিক্ত থাকিলে, টাকা থাহক বা স্বর্ণ থাহক, স্বর্ণর নেসাব অইলদে 7.5 ভরি, 7.5 ভরি স্বর্ণ থাকিলে যাকাতও ফরজ অয়, ফিতরাও ফরজ অয়, কোরবানিও কি অয়? ওয়াজিব অয়। এহন এই স্বর্ণ তো দাম বেশি, স্বর্ণ বেশি নাই। আইজকাইল হিসাব গইল্লে দেহা যাইবো দে বউত বউ অক্কলত্তে, ঘরর মইধ্যে বউ আইন্যে দে, কোরবান ওয়াজিব অই গিয়ে দে হইতো ন ফারে। যাত্তে যে সমস্ত মাইয়াফোয়াত্তে স্বর্ণ আছে, কিছু ক্যাশ টিঁয়া আছে, তহন স্বর্ণর নেসাব 52.5 তোলাত্তুন হম অইলেও কিছু ক্যাশ টিঁয়া থাকিলে তহন স্বর্ণরও মূল্য নির্ধারিত গরা ফরিবো। স্বর্ণর ফরিমাণত্তুন হম অইলেও ক্যাশ টিঁয়া থাকনর কারণে আগাগোড়া স্বর্ণরও টিঁয়া হিসাব গরি ফেলাইবো। স্বর্ণ যত ভরি আছে, ইন হদুক্কুন টিঁয়ার স্বর্ণ আছে। 52.5 তোলার মূল্য ফরিমাণ যদি অতিরিক্ত টিঁয়া ফইসা সম্পদ থাকে, ইবার উঅর কোরবানি ওয়াজিব। ইন অতিরিক্ত হাজতত্তুন, জরুরি প্রয়োজনত্তুন অতিরিক্ত অন ফরিবো। আবার ঈদর দিন, কোরবানর দিন, যে 3 দিন কোরবান অয়, এই 3 দিনর ভিতরে হনকিয়া যদি এই 52.5 তোলা চাঁদির মূল্যর মালিক থাকে, অতিরিক্ত টাকা ফইসার মালিক থাকে, ইবার উঅর কোরবানি ওয়াজিব। ইয়ার আগে আগে যদি গরি ফেলতো অয়, কোরবানি ওয়াজিব অইতো ন। ঈদর দিন থাআ ফরিবো। 1 বছর সম্পদ ইন, 1 বছর মালিকানাত আছে দে এন অন ফরিবো। যাকাত ফরজ অইবল্লাই অনে মালিক অইয়ন দে 1 বছর অতিবাহিত অই যা ফরিবো। তই যাকাত ফরজ অইবো দে। কিন্তু কোরবানি ওয়াজিব অইলে 1 বছর অন ফরিবো। কোরবানর দিন মালিক অইলে অই যাইবো। অনত্তে হজ্জ টিঁয়া হদুন ফাইতান দে, ইন ফাইয়ন দে কোরবানর দিন, কোরবান ওয়াজিব অই যাইবো। 1,80,000 টিঁয়া যাত্তে থাইবো। 52.5 তোলা চাঁদির মূল্য বলে এহন 1,80,000 টিঁয়া। অতিরিক্ত যাত্তে থাইবো। স্বর্ণ অদ্দ মিলাইয়েরে ক্যাশ টিঁয়ার লয় এদুন অইলে, অথবা শুধু ক্যাশ টিঁয়া, অথবা নিজর শৌখিন, নিজর প্রয়োজনল্লাই লইয়ে দেইল্লা জিনিস বাদ দিয়েরে, এনে অঁশ গরি হতিন জিনিস ন লয়, ইনর মূল্য হিসাব গরিয়েরে যদি, যিন অনত্তে হামত ন লাই, অতিরিক্ত আছে দে, ইনর মূল্য হিসাব গরিয়েরে যদি 52.5 তোলা চাঁদির মূল্য ফরিমাণত অয়, তহনও কোরবানি ওয়াজিব অইবো। এবেলা হিসাব গরি চন গো, ঘরর মইধ্যে বউ অলরে জামাই দিয়ে দে 3 ভরি, আরো এডে ভাইয়রে বিদেশত্তুন আইন্যে আংটি উগ্গো, আরেকজন আইন্যে কানফুল, কিরম হতা আছে, এইল্লা এইল্লা বউত স্বর্ণ জমি যার গো, বাজুকিয়া বিয়ার দিন টিঁয়া, ক্যাশ টিঁয়া হাদিয়া দিয়ে, ক্যাশ টিঁয়া। তইলে বউত্তে খরচ তো নাই, অলংকার ফাতি আছে, ক্যাশ টিঁয়া হাদিয়া আছে, খরচ তো নাই, খরচ তো বেগ্গিন জামাইর উঅর। এতাল্লাই মাইয়াফোয়া, মরতফোয়াত্তে কোরবানি ওয়াজিব অইতে এক্কানা সময় লাগে। ইবার হাজত, ইবার প্রয়োজন বেশি, খরচা আছে। ইবাত্তে নিজর খরচা আছে, ঘরর সংসারর খরচা আছে, বউর খরচা আছে, মেহমান অলর খরচা আছে, চিকিৎসার খরচা আছে। ইন বেগ্গিন বাদ দিয়েরে তো হিসাব গরা ফরিবো মরতফোয়ার গিন। মাইয়াফোয়াত্তে তো যা আছে বেগ্গিন অতিরিক্ত। যা আছে বেগ্গিন ইবার প্রয়োজনর বাহারে অতিরিক্ত। এতাল্লাই মাইয়াফোয়ার উঅর কোরবানি ওয়াজিব অইতে বেশি আছে। বেগ্গুন হিসাব গরি চাইবান, কোরবানি যারার উঅর ওয়াজিব অইয়ে, কোরবানি গরিবান। আল্লাহর হাছে গুনাহগার অইবান। শরিকদার, আঁরার দেশর মানুষ গরিব বেশি। এতাল্লাই গাই জানোয়ার খরিদ গরনর সামর্থ্য ন থাকে। কিয়াত্তে এক ভাগ কোরবানি ওয়াজিব, কিয়া দুই ভাগ গরে। এক ভাগ দুই ভাগ গরলে দুয়া ছঅল কিনতে বউত টিঁয়া। এতাল্লাই উগ্গা গরুর মইধ্যে কিয়ার লয় ভিরি যাইবো। তো শরিকদার ঠিক গরিয়েরে শরিকি কোরবানি গরন, ইয়ানর প্রথা ইসলামর মধ্যে আছে, রসুল পাকর যুগর মধ্যে আছে। কিন্তু শরিকদার ঠিক গরতে নিয়ত যাচাই গরিবান। হনে হন নিয়ত গরিয়েরে কোরবানি গরের। বউত কিয়ার, এডে যদি ছজন, সাতজন মিলিয়েরে এক ভাগত ধরে, প্রত্যেক জনরে এক ভাগত ধরে কোরবান গরিবো, উগ্গা গরুর মধ্যে সাতজন শরিক অইয়ে। ছজনর নিয়ত ভালা আছে, একজনর নিয়ত ভালা নাই। ছজনর নিয়ত অইলদে আল্লায় আঁর উঅর কোরবান গরন, আল্লায় সম্পদ দিয়ে, আল্লায় কোরবান ওয়াজিব গরি দিয়ে। আল্লাহর ফক্ষত্তুন ওয়াজিব আদায় গরি আল্লাহরে রাজি গরিবাল্লাই আঁই কোরবান গরি দি। গোস্ত তো হারা বছর হাই। আজিও আল্লায় হাবাইলে হাইবাই, হাইয়ুম দেরি। গোস্তর লাই ন, আল্লাহরে রাজি গরিবাল্লাই। জানোয়ারগু আঁই জবে গরি দি, এদুন টিঁয়া দি কিন্নি দি, আল্লায় আঁর উঅর কোরবানি ওয়াজিব গরি দে, আঁর উঅর কোরবানি মানুষরে সম্পদ দিয়ে দে আল্লায়। আল্লায় সম্পদ দনে আঁর উঅর কোরবানি ওয়াজিব অইয়ে। আল্লায় ওয়াজিব গরি দে কোরবানি ইয়ান আদায় গরি, জানোয়ারগু জবে গরি আল্লাহরে রাজি গরি দে। এই নিয়ত যদি ছজনে গরে, আরেকজনে হঅ দে আঁই ন গইত্তাম চাইলাম, কিন্তু ফোয়ালর চেয়ারা চাইয়েরে ন ফাইল্লাম। মুখ কালা গরি ফেলি, কোরবান ন গরিগম হইয়ের, টিঁয়া নাই হইয়ের। এ হতাল্লা আর ফোয়াল হাদ্দুয়ার হারমিকে চাইতে, তাইলে হয়তো এক ভাগ অইলেও গরি দি। হয়তো একজনর নিয়ত যুদি গোস্ত অদ্দে অয়, বেগ্গুনর কোরবানি বরবাদ। এতাল্লাই কিয়া জবে গরিবার আগে একজনর নিয়ত যুদি হারাফ, গোস্ত হঅন অয়, আর গুনর নিয়ত ভালা, আল্লার রেজামন্দি সন্তুষ্টি, ছজনর নিয়ত, আর একজন গোস্ত হঅনর নিয়ত ফোয়ালরে খুশি গরিবার লাই, আল্লারে খুশি গরিবার লাই ন। তইলে একজনর অংশ বরবাদ অইলে বেগ্গুনর অংশ বরবাদ অইবো। এতাল্লাই শরিকদার বিরাইবার সমত নিয়ত যাচাই গরিবান, ন ফাইলে তুঁই কিল্লাই, তুঁই কিল্লাই। এইল্লা হনো গোলমাইল্লা নিয়ত আলা দেইলে ইবারে উয়ারে ন বিরাইবান। শরিকদার ফরও বিরাইত্তারে, জানোয়ার কিনিবার আগেও বিরাইত্তারে। চাইয়ন, বাজে কিয়ায় হয়েকজন মিলিয়েরে উগ্গা ছঅল কিনি রসুলে পাকর নামে দে, ইন অইতো ন কোরবানি। কোরবানি অয় দে জিন্দার ফক্কত্তুন, জিয়াতার ফক্কত্তুন কোরবানি অইবো, মারা গেইয়ে দে ইবা সওয়াব ফাইবো দে। এতাল্লাই মুর্দারল্লাই কোরবানি সওয়াব ফোঁছিবো দে। আসল আদায় অইবো দে জিন্দাল্লাই। তো জিন্দা মানুষে, বাঁচি আছে যে মানুষে কোরবানি গইল্লে এক অংশ ফুরা অন ফরিবো। ছঅলর মইধ্যে আছে দে অংশ উগ্গা, উগ্গা। হয় দে হুজুর, ছঅল উগ্গা এত বড় দে, ইবা গরু ফান। ছঅল গরু ফান অইলেও ভাগ উগ্গা। আর গরু যুদি বন ডঁর মিক্কা ফাকনাইয়া ছঅল ফান, গরু উগ্গা বন মিক্কা দে বয়স অইয়ে, কিন্তু ন বাড়ে দে। তারফরও গরুর ভিতর সাত ভাগ। গরুত হ ভাগ? সাত ভাগ। উট, গরু, মইষ, এডে সাত ভাগ। আর ছঅল, দুম্বা, ভেড়া, উনর মইধ্যে কেন হদে আছে এক ভাগ। যত বড় অইবো এক ভাগ। এতাল্লাই ইবা এক ভাগ একজনর তরফত্তুন কোরবানি অইবো দে। দুইজন অইলে কোরবানি ন অইবো। কিয়া এক ভাগ ইবা ভাগ অই যার গই দে এতাল্লাই। এক ভাগ ইবা এক ভাগ ফুরা ন থাকের। ফুরা অংশ থাকিলে তো কোরবানি শুদ্ধ অইবো দে। ছজন ফোয়া, ছজন ফোয়ায় উগ্গা গরু লইয়ে। ছজনে এক ভাগ এক ভাগ কোরবান গইর্গি। ছ ভাগ। আর এক ভাগ বাঁচি ন যাইবো? সপ্তম অংশ, 7 নম্বর ভাগ ইবা ফোয়াল বেগ্গুন মিলি চাদ্দে বাফর নামে দিবাল্লাই, বাফ মারা গিয়ে। বাফর নামে ভাই বেগ্গুনে এক বাইচ্চে দে সপ্তম ভাগ ইবা, 7 নম্বর ভাগ ইবা বাফর নামে দিতো চার, কোরবান গইত্তো চার। বাফর তরফত্তুন এরি, বাফর নামে মানে আল্লার নামে জোয়ার আইবো, বাফর তরফত্তুন কোরবান গইত্তো চার। ফারিবো না? হদে এই মসালা, এই সুরতে উত্তম অইলদি ছজন ভাইয়ে এক ভাইয়রে দান গরি ফেলন ভাগ ইবা। এনে কিনতে তো সমান টিঁয়া দিয়েরে কিন্নি, বেগ্গুনে কিনতে সমানভাবে টিঁয়া দিয়েরে কিন্নি। এক ভাগ যিবা বাফর তরফত্তুন কোরবান গরিবো, বাফর তরফত্তুন কোরবান গরিবো, ইবা একজনরে হেবা গরি দন, দান গরি দন, ভাই উগ্গরে। ইবা বাফর তরফত্তুন কি গরিবো? কোরবান গরিবো। ইবা অইলদে উত্তম। আর যুদি ফোয়ালে ন মানে না, আঁইও টিঁয়া দি, আঁর বাফল্লাই কোরবান গরানর সওয়াব আঁইও ফাইতাম মনে হর। ইবা হঅদে আঁত্তু আঁর বাফল্লাই গইত্তো মনে হর। বেগ্গুনে যুদি বাফল্লাই গইত্তো মনে হর দে অয়, তারা বেগ্গুনর জজবাদে, বেগ্গুনে যুদি এক ভাগ এক ভাগ কোরবান গইর্গি দে এইল্লা অদ্দে অয়, ছ ভাগর মইধ্যে প্রত্যেক জনর অংশ যুদি এক ভাগ এক ভাগ ফুরা থাকে, তইলে এক অবশিষ্ট ভাগ ইবারে বেগ্গুনে মিলিয়েরে বাফর নামে দিলেও আদায় অই যাইবো, হনো অসুবিধা নাই, আদায় অই যাইবো, বাফে সওয়াব ফাইবো। আল্লায় বেগ্গুনরে আমল গরিবার তৌফিক দঅক। প্রত্যেক কেশে কেশে সওয়াব। রাতিয়া কোরবানি জোয়ারাইত্তারে না, মকরু। রাতিয়াও ফারে। রাতিয়া মকরু দে কিল্লাই, জবে গরন, রাতিয়া শুদ্ধ গরি, কিল্লাই, লাইটর ফঅর ফোকাস এত, এক ডোয়াদি ফঅর অইলে আরেক ডোয়াদি আঁধার থাকে। তাহলে জবে গইল্লে আতিক্কে রক হোয়ান হাডা গিয়ে ন যায়। ইন রাতিয়া স্পষ্টভাবে ন দেইবো দে, ভুল ভ্রান্তি অনর সম্ভাবনা আছে দে। রাতিয়া জবে গরন মকরু। আর যুদি বেশি লাইট দিয়েরে ফোকাসর ব্যবস্থা গরি, তইলে মকরু অইতো ন। রাতিয়াও জায়েজ, দিনতেও জায়েজ। কোরবানি গরন শুরু হঁত্তে গরিবো? ঈদর নামাজর ফরে। ঈদর নামাজ খুতবার উদ্দো ফরে। হনো জাগার মইধ্যে যুদি ঈদর নামাজ হয়েক্কান অইয়ে, এহন এক্কান শহর অয়, এক্কান দেরি অয়, তহন এডে কোরবানি হঁত্তে গরিবো? হদে প্রথম যিয়ান অইয়ে, এক্কান যুদি ঈদর নামাজ অই গিয়ে দে অয়, তইলে অনে যিয়ানত ঈদ ফরিবেন, ইয়ান ফরিবার আগে অনে কোরবানি গরি দিত ফারিবেন। কে এক জাগাত অইলে, হনো বতে এক জাগাত যদি ঈদর নামাজ অই গিয়ে দে অয়, আর এক জাগাত ন অইলে, অনে কোরবানি জানোয়ার জবে গরি ফারিবেন। ঈদর আগে যদি হনো মিক্কা ঈদর জামাত ন অয়, কোরবান গরি দি, যদি কোরবান ন অয়, আবার দোয়ারা ফরিবো। রসুলে পাকে ইল্লা বাদ সাহাবিয়ে ঈদর নামাজর আগে কোরবান গরি দে, হুজুরে হয় দে আবার গরো, তোর কোরবানি ইবা ন অয়। তাল্লাই কোরবানি গরনর শুরু, অক্ত শুরু অয় দে হতনত্তুন, ঈদর নামাজর ফরে, খুতবারও ফরে। হনিক্কা যদি নামাজ সালাম ফিরানোর ফর ফর খুতবা চলের দে একটু জোরে দি, খুতবা আইজো শেষ ন অয়। হদে নিয়ম ন, কিন্তু নামাজর ফরে খুতবা চলাকালীন যদি জানোয়ার জবে গরে, ইয়ো জায়েজ অইবো। নামাজর ফরে দে কি অই যাইবো গো? জায়েজ অইবো, হনো অসুবিধা ন অইবো। আল্লাহ বেগ্গুনর কোরবানি কবুল গরক। যদি কবুল অয়, কেশে কেশে সওয়াব। রসুলে পাকত্তু ফুছ লদ্দে, আঁরা কোরবানির মধ্যে কি ফাইয়ুম? فما لنا فيها يا رسول الله؟ قال بكل شعرة حسنة। প্রত্যেক কেশর বিনিময়ে এক্কান সওয়াব। এই নুরুন্নাহার ফোয়া বেগ্গুনরে যদি উগ্গুয়া ছঅলর বাইচ্চার কেশ গনাত দে, গুয়ারো ছঅল ন, উগ্গুয়া ছঅলর বাইচ্চার কেশ গনাত দে, গোটা দিন যাইলে গিয়ো কেশ গনা শেষ অইবো না রোয়া। আর এতাল্লাই রসুলে পাকে ফরমাদ্দে, ভেড়া জোয়ারাইলে ভেড়ার ভিতরে কেশ বেশি, পশম বেশি। قال بكل شعرة من الصوف حسنة। ভেড়ার পশমর বিনিময়ে, প্রত্যেকখানর পশমর বিনিময়ে এক্কান এক্কান সওয়াব আল্লাহ দান গরিবো। আল্লাহ পাকে এখলাসর সহিত কোরবানি গরিবার তৌফিক দক। বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. দরুদ শরীফ ফরি, اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. আর কিয়া আছে না বা বয়ানি? দোয়া গরি, দোয়া গরি দেন না।